ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ดูลิเก โขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาเตียนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย แตกตื่นมึนต๋าจืนขึ้นมาก็งุมงุมซอมซอมเนาะ เซาะหาเครื่องฮับเป๋นวิทยุก็ดี มือถือก็ดี ก็มาเปิดฟังรายก๋าน รายก๋านนี่เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนลุงใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ก่อนแจ้ง ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา นำเสนอ บ่ว่าจะเป๋นมรดกธรรมสาธโว ธรรมบรรยายแบบสำนวนโวหารก็ดี นำมาซึ่งชาดกนิทานธรรม มาจากนิทานธรรมต่างๆ เข้าห้ำกำเคือ กำบ่าเก่า หรือว่าคติธรรมในอินเทอร์เน็ตก็ดี ก็เอามาเสนอแนะอู้เล่าสู่จู๋กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย บางต้านบางคนนะก็ตื่นมาแล้ว ตั้งแต่ตี 2 ฟังเพลงบ่าเก่า ตุ๊ลุงเอาเข้ารายก๋าน ตุ๊ลุงทองจบ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็เสริมสัญญาณมานะ ตี้จริงแล้วตุ๊ลุงก็เสริมสัญญาณไปตี้วัดปากตางเจริญ เปิ้นเป๋นหัวจ่าย อาจ๋ารย์พระครูเปิ้นก็ฮับสัญญาณเนาะ ตุ๊ลุงทองจบแล้วก็เอาเพลงบ่าเก่าตุ๊ลุงเปิดรอบ่านี่ เอาไปเข้าแล้วก็กระจายเสียงหื้อปี้น้ององค์ขโหลงในเมืองฟังเนาะ เอาปี้น้องเมืองฝางยังได้ยินเสียงตุ๊ อันเพลงตุ๊กำแล้ว ก่อนนั้นเปิ้นเปิดจับตี 3 พอดี อย่างตี้วัดฝายหินนี่ อาจ๋ารย์พระครูสมุห์นี่ เปิ้นเปิดคืนฮุ่งวันค่ำเน่อ ศรัทธา เปิ้นได้นอนเฝ้า บ่จะหลับก็ต๋อนเนี้ย ต๋อนตี้ตุ๊ลุงเข้ารายก๋าน เปิดเพลงเข้ารายก๋าน เปิ้นจะจ๋ำวัดต๋อนเนี้ยเน่อ เปิ้นรอเสริมสัญญาณเนาะ เพราะว่ารายก๋านตุ๊ลุงมันยาว ตั้งแต่ตี 1 เกิ่งมาดู เพลงเข้า ตุ๊ลุงลุกมาตี 1 01 01 อันนี้เป๋นเลขตุ๊ลุงจะบอกหวยนะ 01 ก็คือตี 1 กับ 1 นาที มานั่งกั๋นเฮามันได้ ศรัทธาญาติลูกเจ้า กั๋นเวลาตุ๊ลุงทองจบไปเนาะ แล้วตุ๊ลุงมันได้เปิดเพลงฮับไปนะ มันเสริมกั๋นยากว่ะ อาจ๋ารย์พระครูว่า มันจะเสริมกั๋นยาก ก็เลยลุกมาเปิดเพลงรอ ตุ๊ลุงทองจบ เพลงตุ๊ลุงเข้าพอดี นี่นะ เหตุผลนะ ไปลุกอย่างเจ๊าตุ๊เนี่ย คือมันเป๋นเหตุผลอย่างอี้ ก๋านเฮาลุกขวาย ตื่นขวายจ๊าไปหน่อยเดียวนะ มันเสริมกั๋นยาก เสริมมันวิทยุกั๋นยาก มันเข้ายากเนาะ ฉะนั้นวันนี้มาปบมาปะกั๋นแล้วเนาะ บ่หื้อขาดแคลนเสียเวล่ำเวลา ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ห้าหกสถานีเมื่อเจ๊านี้เนาะ ตุ๊ลุงก็จะนำสวดมนต์ไปก่อนเนาะ ไหว้พระไปก่อน พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ Saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhantu, āyu vaṇṇo sukhaṃ balaṃ. ลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มาเป๋นเน้อนาบุญศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ เป๋นผู้ตี้น้อมนำเอาพระธรรมกำสอนมาเผยแผ่หื้อศรัทธาได้ฟังกั๋น ตลอดเถิงได้มาปกปักฮักษาวัดวาอาราม เฝ้าถ้วยเฝ้าช้อนถ้วยเนาะ เฝ้าพระเจ้าตวยอีกอะ เวลาว่ามีกิ๋นมีตาน ทำบุญวันเกิด ทำบุญสังก็ต๋าม ก็เปิ้นก็จะมาทำบุญกั๋นตี้วัดตี้วา ตุ๊ลุงเขาก็ดี ตุ๊ปี้ตุ๊น้องตุ๊อาวก็จะได้ปันปอน เอวังโหตุ อี้นะ มัดมือหื้อได้อยู่ดีมีสุขเน่อ ละเด็กละอ่อนก็ขอหื้อปันใหญ่ปันสูงนะ หื้อมีสติผญาปัญญาเหมือนเจ้ามโหสถ มีความอดเหมือนเจ้าเตมิยะ หื้อมีความกตัญญู ฮู้บุญฮู้คุณป้อแม่เอี้ยกะ ไปทำบุญวันเกิดเปิ้นจะปันโจกอวยใจ๋ มีมัดผูกข้อไม้ข้อมือ เอาของดีหื้อไป เป๋นก๋ำลังใจ๋ ละอ่อนบางคนเจ็บออดๆ แอด มันตึง 3 วันดี 4 วันไข้ เป๋นกุศโลบาย ครูบาอาจ๋ารย์ว่า เอาไปตานหื้อตุ๊เอ้ย เอาไปเป๋นลูกตุ๊ เปิ้นก็มัดตี๋นมัดมือไว้ ต๋อนนี้ไป แล้วเป๋นลูกตุ๊แล้วก็กิ๋นข้าวกุนบาตรเนาะ สมมุตินะ เอาฝากไว้เลี้ยงบ้านปุ้นเนี่ย ก็คืนว่าอยู่ดีสบายมา เอโด ศรัทธา บางพ่องก็ คนใหญ่เฮาก็เหมือนกั๋นน่ะ อยู่เจ็บไข้ได้พยาธิ มันตึง โอ้ บ่ม่วนบ่งานน่ะ มาบุญผ้าเหลือง มานุ่งผ้าเหลือง โอ้ กิ๋นข้าว กิ๋นข้าวร้อยไห เปิ้นว่ากิ๋นข้าวจาวบ้าน กิ๋นข้าวร้อยไห กิ๋นข้าวกุนบาตรเนี่ย ได้ผ้าเหลืองปกห่มกายา ก็คือว่าพยาธิพยามก็หายไปอีกก็มีนะ ศรัทธาเนาะ ตุ้ยปี้ดีงามเนี่ย ขาวโจ๊ะโละเนี่ย ก็ลองว่าอัน เฮาผ่อนะ ก็เปิ้นมาบวชจูงก็ดี บวชพักร้องก็ดี คนใหญ่เฮาเนี่ย บวชหน้าดำติ๊กเนี่ยเนาะ ก็ไปนุ่งผ้าเหลืองนี่ ปุโธ่ มันไปทำแบบทำราศีนึ่งเน่อ โธ่ มันไปทำหยังเฮ้ย นี่เนาะ แล้วก็ขออี่ป้ออี่แม่เป๋นล่มโพธิ์ล่มไทรของลูกของหลานเน่อ แล้วก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้เนาะ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมไปเน่อลุงเน่อ ป้อบ้านแม่บ้านก็ดี จะไปจับจ่ายตลาด ไปก๊าไปขาย ขับรถขับลาออกคูบออกโฮก ก็มีสติก่อนสตาร์ท รถมันหนักมันหลาย ก็ขอหื้อไปดีมาดีเนาะ ทั้งขาไปและขากลับนะ เอาละ ขอเอิ้นเอ่ยไปตางสถานีวิทยุคลื่นบุญต่างๆ นะลุงเน่อ ถ้ามีเปิ้นหมู่นี้นะ เฮาก็บ่ได้ฟังออก อันนี้เปิ้นก็ก้องสัญญาณหื้อแม่หลวงป้อหลวงก็ได้ฟังเถิงจ้องเถิงบ้าน ก็วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง โดยตุ๊ลุงยองนี่นะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมเน่อ ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นแต่เพลงมาแล้วเนาะ ถือว่าเป๋นแม่ข่ายใหญ่เน่อนี่นะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว เจ้าคณะอำเภอเน่อ ขอบคุณตางท่านพระอาจารย์จำเริญ โชติธัมโม ตุ๊ปี้สุเทพ โตยลิงก์สัญญาณปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ นะ เจ้าของสถานี เรียกว่าสองเฒ่าเฝ้าหลานนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมานิตเน่อ นี่ก็โซนใต้ นี่ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระอาจารย์ปลัดอุทัย ตึงสองอุทัย โตยขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองปาน อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุ มจร หรือว่าวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยอาจารย์ด็อกเตอร์จิรศักดิ์ ปันลำ เจ้าของสถานีเน่อ แล้วก็ขอบคุณอาจารย์แอมตวยตี้เปิ้นลิงก์สัญญาณไปเนาะ ปี้น้องตังลำปางก็ฟัง สีคำเรดิโอ ตั้งอยู่ตี้บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ อันนี้ปี้น้องบ้านไก๋เนาะ เนี่ย อันนี้ก็เป๋นอันสถานีตี้เปิ้นฮับลิงก์สัญญาณไปเน่อ ศรัทธาญาติโยมตังหลายเนาะ ต้องขอขอบคุณเจ้าหน้าตี้ดีเจตี้เปิ้นฮับผิดชอบคอนโทรลกล้อง เกาะกล้องสัญญาณไป หื้อศรัทธาได้ฟังกั๋นตึงจ้องตึงบ้านเนาะ ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย รายก๋านนี้เป๋นว่ารายก๋านตี้วัดใจ๋ มาเป๋นรายก๋านแรกตี้มาสดๆ ตั๋วปิ๋นๆ น่ะ วันนี้มากั๋นสดๆ แต่วันพูกนี้ตุ๊ลุงคืนรายก๋านวันเสาร์ เพราะว่าพูกนี้เปิ้นจะถ่ายทอดเสียงจากดอยนางแก้วเนาะ เปิ้นจะมีกิจกรรมนะ บึดตุ๊ลุงจะได้ประชาสัมพันธ์ข่าวสารงานบุญนำกำนะ อ้าว ญาติโยมตังหลายก็ฟังกั๋นไป ซึ่งวันนี้เฮามาปะกั๋นก็ตรงกับวันศุกร์เน่อ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์ของวันตี้ 26 วันนี้วันตี้ 26 เน่อ ของเดือนเมษายน พ.ศ. 2567 เข้ามานี่นะ เดือนเมษานี่เป๋นเดือนแห่งความฮ้อน มันฮ้อน ศรัทธาญาติโยมด้วยความเป๋นห่วงเน่อ โดยเฉพาะ สว เฮานี่นะ จะไปตากแดด ผ่านแดด อยู่ฮ่มไม้ฮ่มตอก เอาหวี หวีหั้นหยาบๆ เอาผ้าจุบน้ำเจ็ดเป๋นกำเป๋นกำ ไปหื้อมันได้ฮ้อนเน่อลุงเน่อ เพราะว่าความอันตรายมาจากแดดฮ้อนนี่ เปิ้นว่าลุมสโตรกอะ ลุมสโตรกอย่างเนี้ยนะ ปะสโตรก ทำหื้อคนเฮาสูงวัยเฮาเนี่ยนะ เปิ้นซ้ำเฮามีโรคภัยไข้เจ็บประจ๋ำตั๋วเนี่ย จะไปผ่านแดดเน่อ รอฝนตกดีๆ ก่อนเนาะ ฉะนั้นก็ขอระมัดระวังโรคภัยไข้เจ็บต่างๆ เนาะ ญ อย่างเฮา สว ตังหลายเนี่ย มีหยังน้อยก็เจ็บกั๋นหั้นน่ะ โตๆ คนบ่าเดี่ยวนี้เปิ้นว่ารุ่นโฮงยาเหมือนกั๋นเน่อ รุ่นโฮงยาเหมือนกั๋น ว่าคนเฒ่า สว เฮา ก็ไปเช็คร่างก๋ายก้ำสังก๋ายนะ เอาปิ้นหยังอยู่กับลูกกับหลานไปเมินๆ เรียกว่าอยู่โดยบ่มีโรคภัยไข้เจ็บเนี่ยดีแล้ว มีหยังก็กิ๋นไป แล้วขอหื้อเฮาบ่มีโรคภัยไข้เจ็บ บ่มีพยาธิพยามาเบียดเบียนเนี่ย เปิ้นว่าอโรคยาปรมาลาภา ความบ่มีโรคภัยไข้เจ็บนี่เป๋นลาภอันประเสริฐแต๊ๆ ศรัทธานะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะนำเสนอ วันนั้นมาวันศุกร์ วันปุธกั๋นเนาะ ไฟฟ้าดับเนาะวันนั้นนะ อู้แล้วอู้แหม ลืมไปลืมมาอยู่หั้นนะ วันนั้นนี่ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นหื้อเข้ารายก๋านวันปุธ ปรากฏว่าเข้าไปได้สัก 20 นาทีนี่ก้า ไฟฟ้าตุ๊ลุงดับอ่ะ ดับมันก็มืดหมดอ่ะ ตังพระเณรเขาอะ ในศาลาตี้เณรนั้น บวชพักร้อนนี่ 40 ต๋นน่ะ โธ่ พองก็ลุกมาวีหยาบหยาบเว้ย มันตะฮ้อนน่ะเนาะ อยู่ในศาลา ก็เลยอ่านข้อความนี่บ่แล้วสักกำ ตุ๊ลุงจะเอาต่อเนาะ เอาต่อตังเก๊าลืมแถมใหม่เนาะ ตังเก๊าลืมแถมใหม่ คือว่าอันนี้เป๋นข้อความ ก็เกี่ยวกับความไม่ประมาทนะ ตั้งตนไว้ชอบ บ่หื้อเฮาได้ประมาทเรื่องเกิดแก่เจ็บต๋ายเนี่ย ศรัทธา เนี่ย อย่างเฮาก็ฮักษาธาตุขันธ์เอาไว้ดีๆ เปิ้นก็ว่าวันและคืนล่วงไปล่วงไป ต้านตังหลาย ว่าเฮาและต้านนี่บ่ายหน้านะ ต่างบ่ายหน้าไปสู่ความต๋ายด้วยกั๋นทุกคนว่ะ เปิ้นว่าผู้เจริญตังหลาย ร่างก๋ายของเฮานี่บ่ได้มีแก่นสารมั่นคง ก็คือบ่ปรากฏอยู่นานสักเต้าใด เนี่ย อุปมาอุปไมยเหมือนดังฟ้าแมบเนี่ย ฟ้าแมบยามเดียว ฟ้าแมบออกมาแล้ว มันก็ฉับพลันนั้นมันก็หายวับไปกับท้องฟ้า ฟ้าแมบนี่มันแมบไก๋หาผ่อนะ เปิ้นว่าโลงหลิ้นฟ้า เฮาอยู่อันก๋างไฮ่ก๋างนาเมื่อคืนนะ เฮาผ่อนะ แสงมันนี่ ปะโธ่ สายไฟฟ้า สายฟ้านะ มันแมบนี่นะ มัน โอ้ กำเดียวก็หาย เปิ้นว่าโลงหลิ้นฟ้า แล้วมันได้ยินเสียงฟ้าฮ้องเน่อ แล้วเหมือนกับกำวันฟ้าแมบ โลงหลิ้นฟ้า อันวันสองวันอะ ฝนตกก่อนเนี่ย เมื่อก่อนนะ ในชีวิตเฮาเหมือนกั๋นว่า เหมือนกับฟ้าแมบ แมบกำเดียวก็หายไป สัตว์โลกตี้ถูกมัจจุราชคอยกระหน่ำอยู่ เปิ้นว่าถูกความแก่ชราล้อมประชิดไว้แล้ว นี่ ทั้งเด็กแล้วก็ทั้งผู้ใหญ่ ทั้งคนเขลาแล้วก็ทั้งคนฉลาด ทั้งคนมั่งมีและคนไร้เข็ญใจ๋ ล้วนมีความต๋ายปิ้นเบื้องหน้าอยู่กั๋นทุกคนนะ เหมือนกั๋นหมด จะเอา เปิ้นว่า จงเอาแว่น แว่นเนี่ยก็คือกระจก หรือว่าคือเป๋นธรรมะเน่อ แว่นเนี่ยก็คือธรรมะ ได้แก่ ความฮู้ ความหัน ส่องดูร่างก๋าย ร่างก๋ายนี่หื้อทั่วเถิงนะ ทั้งภายในทั้งภายนอก จะหันว่าร่างก๋ายนี่ก็ว่างเปล่า ทั้งข้างในและข้างนอก เฮาบ่ฮู้เวลาต๋ายว่า ศรัทธาเปิ้นว่า เวลาต๋ายเนี่ยปิดบังตั๋วไว้ บ่เปิดเผยโจ่งแจ้ง คนจ๋ำนวนมากมาย บางคนนั้นหันกั๋นเมื่อยามต๋อนเจ๊านะ อันยามต๋อนเจ๊ายังตักตายปราศรัยอู้กั๋นอยู่ ตกว่าต๋อนเย็นมาต๋ายเสียแล้วอี้ก็มี นี่ มีนะศรัทธา และบางคนนี่ก็หันหน้ากั๋นยามเมื่อต๋อนเย็น กิ๋นข้าวน้ำจ๋ำข้าวแลงอู้กั๋น โอโซกั๋น โมนไข่โหใส่กั๋น คะคะคิคิอี้นะ พอรุ่งเช้ากระด้างไปเหียแล้ว เปิ้นว่าหัวใจ๋ล้มเหลวอี้นะเนาะ คือเปิ้นหลับต๋ายก้าอี้นะ ถ้าแต่ฝันเหมือนฝันไปวอยๆ นี่เนาะ แล้วก็เมื่อเกิดมาแล้วนี่ ศรัทธาญาติโยมก็บ่มีอะหยังตี้จะต้องต๋าย หรือว่าขณะจะมีชีวิตอยู่นะ เมื่อว่าเฮาเกิดมาแล้วนี่ก็มีแต่ ตี้จะต้องต๋าย ขณะตี้ยังมีจีวิตอยู่ก็ต้องประสบกับความตุ๊กข์ภัยต่างๆ นะ ตุ๊กข์ภัยต่างๆ จีวิตความเป๋นอยู่ แล้วก็สมบัติมากมายตังหลาย ตี้มีเป๋นเพียงสิ่งตี้ไม่เที่ยงแท้ ไม่แน่นอน นี่ ศรัทธา เพราะว่ามีภัยต่างๆ ตี้มาเบียดเบียนเฮา บ่ว่าจะเป๋นโจรภัย ภัยจากโจร มนุสภัย ภัยจากมนุษย์ อมนุสภัย ภัยจากภูตผีปีศาจก็ดีนะ ราชภัย ภัยจากอันพระราชาก้ามสังเนี่ยนะ มันก็มา เข้ามาหาเฮา สโตกภัย อันนั้นมันลุมสโตกเนี่ยเนาะ โควิดภัย เป๋นบาลีไปแล้วก็ เนี่ย ความต๋ายมันใก้เฮามาเสมอ ทุกๆ ระยะ ทุกลมหายใจ๋เข้าออก เปิ้นว่านะ เป๋นของตี้เต็งแต๊แน่นอน จึงควรตี้จะรวบรวมกุศลธรรมความดีไว้ในใจ๋ กุศลอกุศลอันบุคคลทำไว้เต้านั้นเน่อ ตี้จะติดต๋ามเฮาไปประดุจดั่งเงาติดต๋ามตั๋วเฮาไปฉะนั้นแล นี่ นะ ทำดีก็ไปสู่สุคติ บ่ดีก็ทุคติ เอี้ยนะ ศรัทธา เพราะว่าชีวิตคืออายุเป๋นของน้อย มันถูกชราคุกคามเข้าไปตึงวันตึงวันเหมือนกับไฟไหม้ เฮาตึงวันนี่เหมือนไฟไหม้นะ ไฟในตี้นี้ก็คือไฟเปติ ไฟความเฒ่าความแก่ มันไหม้เฮาตึงวันน่ะนะ ไหม้มาผับผับผับเนี่ย พระพุทธเจ้าเปิ้นทรงถามเนาะ ตรัสถามพระอานนท์ว่า ตึงวันนี้อานนท์กึ๊ดเถิงวันต๋ายวันละกี่ครั้ง พระอานนท์ก็ตอบว่า วันละเจ็ดครั้งพระเจ้าข้า โอ้ อานนท์ เธอยังประมาทอยู่เน่อ เอ้ยว่า เธอยังประมาทอยู่ ควรจะนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก เอ้ยว่าดู ลมหายใจ๋เข้าออก เข้าแล้วอย่างเดียวมันออกเฮาก็ต๋าย ออกอย่างเดียวมันเข้าเฮาก็ต๋าย ความต๋ายอยู่ปลายจมูกนะ เปิ้นว่านะ ชีวิตคืออายุเป๋นของน้อย อันมีความแก่ชรานำไปสู่ นำไปอยู่เสมอ เหมือนสัตว์ อันมีความแก่ชรานำไปเสมอเช่นนี้แล้ว ก็จะหื้อสัตว์และก็สังขารใด มาเป๋นตี้ปึง มาป้องกั๋น ย่อมบ่ได้นะ อาจจะหลบหนีหลีหลีกไปสู่ซ่อนตั๋วอยู่ไหน เวลามันเถิงความต๋ายเนี่ย มันเถิงมาเถิงอะ ศรัทธา เมื่อเถิงคราวต๋าย น้อยเดียวมาต๋าย เมื่อบ่เถิงคราวต๋าย เยียะจาใดมาเถิงบ่ต๋าย ขนาดว่าฆ่าโถเก่านี่มาย่อมต๋าย แต่ถ้าเถิงเวลาเนี่ยนะ มันหมดอายุขัยเฮาแล้ว มันเถิงไปนะ เมื่อบ่เถิงคราวต๋ายเนาะ เพราะว่ายังบ่วายชีวาแวบ รถบดหนีบจุนเปบเป๋นหยังอะ ลุงเกยว่ากูเตอ แต่ถ้าเถิงคราวต๋ายก็ต้องวายชีวัง ต่อเฟืองตางถูกตี๋นก็มาดิ้นต๋ายนะ และบุคคลเมื่อพิจารณาหันภัยในความต๋ายแล้วนะ พึงหมั่นทำบุญกุศลไว้เน่อ ปอออกศรัทธา ทำบุญทำกุศลไว้ตังหลาย อันจะนำความสุขมาหื้อ เนี่ย เปิ้นอธิบายไว้แถมอย่างนึ่งว่ากุศล อธิบายศัพท์กุศลนั้นคือความดีในจิตใจ๋ ได้แก่ จาคะ ความคิดเผื่อแผ่หื้อ เมตตาเหรอ เมตตาก็คือความปรารถนา อยากหื้อเขามีความสุข แล้วก็ปัญญาเหรอ ปัญญาความฮู้แจ้งเห็นจริง นี่ อันความชั่วบุคคลนะ แปลว่าความชั่วอันบุคคลได้กระตำแล้วโดยตนเองนะ บุคคลนั้นย่อมเศร้าหมองเองนะ อันความชั่วอันบุคคลใดบ่กระตำแล้ว บุคคลนั้นก็ย่อมบริสุทธิ์เอง นี่ อันความบริสุทธิ์และบ่บริสุทธิ์เป๋นของจ๋ำเพาะตน คนอื่นจะทำหื้อคนอื่นบริสุทธิ์นั้นบ่ได้นะ ตราบใดตี้ความชั่วยังบ่หื้อผล นะ ความชั่วตี้มันมาเถิงเตอ บางพ่องมาถามว่า โอ้ ก็เปิ้นก็ทำบ่ดีเนี่ย เปิ้นยังมั่งมีติ๊กๆ เฮานี่เข้าวัดเข้าวาจวนติ๊กๆ มันผลมันออกปรากฏเตอหรอ นะ ตราบใดตี้ความชั่วไม่ให้ผลเนี่ยนะ คนพาลก็ย่อมกึ๊ดไปว่า ความชั่วเหมือนน้ำผึ้ง ความชั่วเหมือนน้ำผึ้งน้ำหวานเนี่ย ต่อเมื่อความชั่วหื้อผลแล้วเอาแล้วเน่อ เมื่อนั้นน่ะ คนพาลย่อมต้องประสบกับความตุ๊กข์แน่นอนนะ สนิมมันเกิดขึ้นกับเหล็กนะ เพราะว่าสนิมขี้เมฆเนี่ยนะ เกิดขึ้นบนเหล็กแล้ว ย่อมกัดกิ๋นเหล็กนั้นฉันใด กรรมชั่วอันบุคคลกระทำแล้ว ย่อมเป๋นเครื่องนำเขาสู่ทุกขติฉันนั้นแล นี่ เปิ้นก็มีอธิบายศัพท์ อกุศลแปลว่าหยัง ก็คือความชั่วร้ายในจิตใจ๋ ก็ได้แก่ โลภะ ความโลภ โทสะ ความโกรธ โมหะ ก็คือความหลง นี่ ศรัทธา เปิ้นอธิบายจะดีนะ โอ้ แล้วเปิ้นก็ยังว่าไปแถมเนาะ เปิ้นก็ว่าสัตว์โลกตังหลายเนี่ย สัตว์ตังหลายจักต้องต๋ายเสมอกั๋นหมดนะ เพราะว่าชีวิตมีความต๋ายเป๋นตี้สุด สัตว์ตังหลายจักเป๋นผู้ตี้ฮับผลแห่งบุญและบาป ต๋ามกรรมตี้ตนได้ทำไว้ นี่ หมู่ชนผู้ใดมีก๋านทำงานอันเป๋นบาปย่อมไปสู่นรก หมู่ชนกลุ่มใด ชนผู้ใดมีก๋านงานอันเป๋นบุญก็ย่อมไปสู่สุคติ นี่ เพราะฉะนี้ เพราะว่าเหตุฉะนี้ เพราะเหตุนี้ สาธุชนผู้มุ่งหวังจะพบ จะปะกับความสุขในภพหน้าก็ดี ภายภาคหน้าก็ดี จงหมั่นทำแต่กรรมอันดีงามเน่อ คือก๋านทำบุญกุศลเถิด เพราะบุญกุศลย่อมเป๋นตี้ปึ้งของสัตว์ตังหลาย ทั้งภพนี้และภพหน้า นะ เปิ้นก็อธิบายศัพท์นำกำ อธิบายศัพท์คนพาลนะ คนพาลแปลว่าหยัง เปิ้นว่าคนพาลผู้อ่อนด้อยสติ ด้อยสติปัญญาเนี่ย บ่มี ผู้ไม่รู้ความจริงเนี่ย แต่บุญนี่ละแปลว่าหยัง บุญก็หมายเถิงความทำความดีตี้ก่อหื้อเกิดประโยชน์สุขแก่ตนเองและผู้อื่น และบาปนี่ก็หมายเถิงก๋านทำความชั่วหื้ออันเกิดความตุ๊กข์ทั้งตนและผู้อื่นตวย นี่ ต่อจากหั้นเปิ้นก็เล่ามาเถิงจีวิตของสัตว์ตังหลายในโลกนี่ ศรัทธาญาติโยม บ่มีอะหยังจะเป๋นเครื่องก๋ำหนดหมาย ต่างก็บ่ฮู้ว่าเฮาจะต๋ายเมื่อใด เอ้ยนะ จีวิตนั้นเป๋นไปอย่างยากเย็น ทั้งเป๋นของน้อย จีวิตเป๋นของน้อย ทั้งยังประกอบไปด้วยตุ๊กข์อีกนะ เพราะว่ามีตุ๊กข์อีก โรคอันความแก่ชราครอบงำนำไป เช่น ผู้มีปัญญา ผู้มีปัญญาฮู้แจ้ง แปลว่าฮู้แจ้งธรรมดาของโลกแล้ว ย่อมบ่เศร้าโศก นี่ และเปิ้นอธิบายศัพท์ทุกขตินี่ล่ะ ทุกขติก็ตางไปเกิดตี้บ่ดีเน่อ ทุกขตินี่ตางไปเกิดตี้บ่ดีแต๊ๆ เรียกว่าอบายภูมิ ก็คือหมายเถิงแดนซึ่งปราศจากความเจริญน่ะ ก็ได้แก่นรก เปรต อสุรกาย และสัตว์เดรัจฉาน อันนี้เป๋นแดนอบายภูมินะ แปลว่าเป๋นหนตางไปสู่ทุกขติ แล้วก็สุคตินี่ล่ะ สุคติก็เป๋นหนตางไปตี้ดีนะ ได้แก่มนุษย์ แล้วก็เทพบนสวรรค์นี่ แล้วก็ฮู้แจ้งนี่หมายเถิงหยัง ก็หมายความว่าฮู้สภาวะทั้งหลายต๋ามตี้เป๋นจริงด้วย ญาณปัญญา นี่ โดยญาณปัญญานะลุงเน่อ ต่อจากหั้นเปิ้นก็มาเล่าแถม สิ่งใดตี้ตนกระทำไปแล้ว แปลว่าจะทำหื้อกลับคืนมาบ่ได้ บ่ได้ฉะนั้น เปิ้นก็ว่าผู้ตี้กระทำธรรมเนี่ย ควรพิจารณาเสียก่อนแล้วก็จึงทำ ก๋านงานอันผู้ตี้กระทำลงไปโดยบ่พิจารณาเสียก่อนนี่นะ ก็มักจะก่อหื้อเกิดความเดือดร้อนขึ้นในภายหลัง แต่กะ แล้วเปิ้นก็บอกว่า เฮาตังหลายนี่จะต้องพลัดพรากจากกั๋น จากสิ่งตี้เฮาฮักนี่นะ และก็ตี้พึงพอใจ๋ทั้งสิ้น จะต้องพลัดพรากสิ่งตี้เฮาฮัก ตี้พึงพอใจ๋ไปทั้งสิ้น ฉะนั้นก็ควรรีบทำความเปียรเสียในวันนี้ เพราะใผเล่าจะฮู้ว่าความต๋ายอาจจะมีในวันพรุ่งนี้ สมดังบาลีธรรมเปิ้นว่า อัจเฉวะกิจจมาตัปปัง ความเพียรในการกุศลพึงทำเสียในวันนี้ เพราะโก ชัญญา มรณัง สุเว เฮาบ่ฮู้ว่ามัจจุราชอันว่าความต๋ายอาจจะมาเถิงเฮาในวันพรุ่งนี้ก็บ่ได้ ใผจะไปฮู้เนาะ พญามัจจุราชนี่ ผู้มักด้วยเสนาบริการ แปลว่าเสนาบริวารหนักนะ ย่อมบ่ผิดพลาดแน่นอน เสนามัจจุราชมีหลายอย่างซะละ รถก็แม่น รถเคิง รถหยัง ไฟฟ้าก็แม่น เสนามาเท่านั้น ลองบ่อย่าผิดตางมาหรอก ไฟฟ้าดูดก้ามหยังก็อันนี้ก็เสนามาร เสนาพญามัจจุราชน่ะ แต่เตียวไปดีๆ นะ เฮาอยู่ถนนหลายนึ่งนะ รถวิ่งข้ามเกาะมาจุนนี่ก็มีซะนะ มันของหลังไปสักหน่อยเนาะ เนี่ย เสนามัน ตี้ลับเนาะ เปิ้นว่าตี้ลับ ตี้หลบซ่อน ผู้ทำบาปกรรมย่อมไม่มีในโลก นี่ เฮาจักทำกรรมอันใดดีหรือชั่ว เฮาจักเป๋นผู้ฮับผลของกรรมนั้นทั้งนั้น นี่ซะนะ นี่ โอ้ เปิ้นสอนจะดีนะ แหมบทนึ่งสุดท้ายลง เปิ้นว่า ก๋านได้เกิดมาเป๋นมนุษย์นี่นะ แสนยากเน่อ กิจโฉ มนุสสะปฏิลาโภ ก๋านตี้ได้มาเกิดเป๋นมนุษย์คนเฮานี่ยากกำแล้ว โดยเฉพาะก็ตี้ได้มาเกิดในเมืองไทยเมืองพุทธเฮานี่นะ ยากเน่อ เปิ้นเขียนข้อความไว้ว่าอยู่เมืองไทยมีความสุขดีที่สุด เมืองนอกเนี่ย ศรัทธาญาติโยม ก็หลายแม่น้ำกกก็หลายอย่างเนี่ย ตังเมืองเมียนมา เปิ้นฆ่าฟันบั่นแตงเกิดสงครามเนาะ เอี้ย มันไปอยู่สุขอะ บ้านเฮาเมืองเฮาเนี่ย กิ๋นตานหยังเปิ้นก็ไป ไปรวมกลุ่มกั๋นเนี่ย โอ้ ลู่กิ๋นลู่ตาน อย่างอาจ๋ารย์พระครูสมเมธว่าน่ะ ลู่กิ๋นลู่ตานกั๋นดีแล้ว ศรัทธาเนาะ จะไปขี้จิ คนขี้จิ ใผตึงบ่ถามหา คนมีเมตต๋าไปตางใดตึงกั๋น มีเงินมีทองแล้วบ่ใจ๊บ่สอย ก๋องตามอนดอย ใผตึงหมดอ่างนี่นะเนาะ ก๋านตี้เกิดมาเป๋นมนุษย์นี่แสนยากเน่อ ศรัทธา โดยมากก็ไปเกิดเป๋นสัตว์สิ่งหิ่งห้อยก้านี่ ไปเกิดเป๋นจ๊าง เป๋นม้า เป๋นงัว เป๋นควาย หื้อเปิ้นปาดจิ๊นตกปูนไปกิ๋น ไปลาบไปส่ากั๋น นี่ แล้วเฮาเกิดมาเป๋นมนุษย์เนี่ย มนุษย์ก็เป๋นว่า เป๋นผู้ตี้สูงโด เป๋นคนนี่มันเต้ามนุษย์นะ เป๋นมนุษย์นี่เป๋นผู้ตี้ประเสริฐ เนาะ แล้วก็ก๋านตี้มีจีวิตอยู่ของสัตว์ตังหลาย ก๋านตี้ได้มีจีวิตอยู่ของสัตว์ตังหลายนั้นก็แสนยากเน่อ อยู่ตึงมื้อตึงวันนะ มีจีวิตอยู่นี่แสนยาก ก็อยู่กับหอกับเฮือนน่ะ ลุงเอ้ย ไปตากแดดเน่อ เลาะข้าวเหนียวก้ำเลาะ ระวังนะ ลมสโตรกนะ เกิดเป๋นคนก็แสนยากแล้ว ได้จีวิตก็อยู่ก็แสนยากเหมือนกั๋น แล้วก็ก๋านได้ฟังพระสัทธรรม ก๋านตี้จะได้ฟังพระสัทธรรมนี่ก็แสนยาก บ่ได้ง่ายๆ ซะนะ สมัยแต่ก่อนนี่เฮาใค่ฟังน้ำฟังธรรมก้าเนี่ย ปู รุ่นเข้าวาสา ก๋างวาสาไปฟังเตสน์ฟังธรรม พระน้อยพระเณรเขาเปิ้นเตสน์น้ำ เตสน์น้ำเตสน์ธรรมอยู่บุญธรรมาสน์ เอา ผ่อคนเก่านี่ไปนอนวัดนอนวาดู หม้องผ้าปกไว้แล้วก็วูบนอนอยู่หั้น แล้วก็หลับไปเมื่อกี้ พอเปิ้นเฮาผ่อนี่นะ อย่างป้อน้อยตาเนี่ยเปิ้นจะนั่งก็ตั้งแต่เตสน์ธรรมนะ เปิ้นนั่งแล้วก็ไหว้ จุนว่าป้อน้อยสุดอันเตสน์ธรรมจบ ดู โอ้ อันนี้เปิ้นมีความเปียรแต๊ๆ กะ เปิ้นหลับต๋าฟัง เอากระแสจับในธรรมตี้พระน้อยเตสน์หั้นไปนะ สามารถอธิบายได้ดู โอ้ เนื้อธรรมนี่เป๋นอย่างใดนะ หนอพระเจ้า เปิ้นจะได้เอ้ยนะ เนี่ย ก๋านจะได้ฟังนี่แสนอยากธรรมนี่นะ บ่าเดี่ยวนี้ฟังได้ง่ายกะ ตุ๊ลุงว่าไปนี่ก็ว่าธรรมเหมือนกั๋นแล้วเนี่ยเนาะ เอาธรรมเนี่ยมาเป๋นตี้ตั้งนะ ถ้าใผเปิดมันก็ไปหมดอะนะ เข้าไปทุกสะแหลบแงบแง ตุ๊ลุงมานั่งอู้อยู่นี่คนเดียวอย่างผีบ้านี่ ก็ลองเปิดสายนะ โอ้ เปิ้นฟังกั๋นหลาย เฮามันจะได้อู้คนเดียวโลดนะ เปิ้นก็ฟังกั๋นนี่นะเนาะ ป้อบ้านแม่บ้านบางคนปะตุ๊ลุง โอ้ ตุ๊ลุง ผมก็ฟังตุ๊ลุงอยู่เน่อนะ ดีใจ๋อะ ผมบ่โทรบ่ได้นะ เอ้ย เฮาก็ดีใจ๋อะ อย่างตุ๊ลุงนี่มันแบบว่าเป๋นแก๋งแคนะ เอาหั้นหน่อยนี่หน่อย พ่องเอ้ย เอามาอู้มาจ๋าเสนอแนะ คือว่ามาเล่าสู่จู้กั๋นฟัง บ่ใจ้ว่ามาสั่งมาสอนนะ แล้วแถมอย่างนึ่งศรัทธาญาติโยม เปิ้นว่า ก๋านได้ฟังพระสัทธรรมนั้นก็แสนยาก และก๋านตี้จะได้อุบัติแห่งพระพุทธเจ้า ก๋านตี้ได้อุบัติขึ้นแห่งพระพุทธเจ้าก็แสนยากเน่อ ศรัทธาญาติโยมตังหลาย เมื่อฮู้ว่าสิ่งใดเป๋นประโยชน์แก่คุณแล้ว จงรีบขวนขวายทำสิ่งนั้นเถิด นี่ เปิ้นมีอธิบายแถมหน่อยว่า สัทธรรม สัทธรรม ธรรมที่เที่ยงแท้ ธรรมอันดี จบ ศรัทธาญาติโยม วันนั้นเล่าบ่จบสักกำ ไฟฟ้ามาดับเหียก่อน วันนี้ก็เลยเล่าจ๋นจบเน่อ ศรัทธา ศรัทธาได้ฟังกั๋นเนาะ เดี๋ยวตุ๊ลุงจะเอาพุทธิธรรมคนเดิมนะ เปิ้นเขียนมานี่ เปิ้นว่าผู้มีศีลนะ ขอบคุณป้อหลวงสุเมธเน่อ แก่เก่าฟังตุ๊ลุงอยู่เน่อ นะ สันก๋ำแปง ตุ๊ลุงโทรออกบ่ได้เน่อ นอกจากเปิ้นโทรเข้า เพราะว่าสตางค์หมดพอดี หรือว่าจะเติมก็ลืมไป แล้วก็เติมเงินก็ยากแค่เนี้ย ฝากใผก็บ่ได้ ผมจะไปตางปู๊น ก็เลย หื้อมันดีนี่ เปิ้นโทรเข้าได้อยู่ แต่ตุ๊ลุงโทรออกบ่ได้ คนมีศีลเนี่ย คนมีศีลจริงๆ แล้ว อันนี้ โอ้ นี่เปิ้นเป๋นกำกลอนค่ะ เดี๋ยวก่อนนะ คนมีศีลจริงๆ แล้วมีแววรุ่ง จงมีจิตที่มุ่งมั่นไม่หวั่นไหว ใช้ธรรมะมาหล่อหลอมประคับประคองใจ อยู่ที่ไหนก็ดูดี มีความเจริญ นี่ อาจจะอู้เข้าเรื่องกั๋นเน่อ เปิ้นก็ว่าบุคคลใดตี้มีศีลมีธรรมอยู่ในจิตในใจ๋แล้ว ศรัทธา บ่ว่าจะไปอยู่แห่งหนตำบลใดก็ต๋ามเต๊อะ เมื่อมีใผได้มาปะมาหันแล้ว ก็จะดูเด่นเป๋นสง่านะ เพราะว่าเมื่อจิตใจ๋ของเฮาเนี่ย มีศีลมีธรรมแล้ว มักจะเปล่งประกายออร่า เอ๊ะ ออร่านี่มันใจ้ห้ากะ ออร่า ออร่าเนี่ย ตุ๊ลุงก็บ่เข้าใจ๋มันนะ เอา ก็ว่าไป ใผเข้าใจ๋ก็บ่เป๋นหยังเน่อ ก็ออร่า ไม่รู้ก็เขา กำเข้าใจ๋ก็ว่ามันเป๋นห้ากะ ออร่า หรือว่าหมาล่า อันนี้มันออร่าเนี่ย เนี่ย ผิวพรรณวรรณะผ่องใส เอ้ย ว่าศรัทธา เปล่งปลั่งเน่อ ผิวพรรณวรรณะผ่องใส ออร่าสว่างออกมา จากภายในจิตใจ๋เฮาสู่ภายนอก จากภายในสู่ภายนอกได้ นี่นะ ก็จากจิตนะ จากจิตภายในออกมาสู่ร่างก๋ายของเฮาได้นั่นเอง หื้อคนอื่นได้มาปะมาหันได้ ก็บ่ใจ้ว่าเป๋นอย่าง นี่ ปริญญาตรี ใผอยากจะมีก็มีได้ บ่ใจ้นะ มันต้องประกายแสงออกมาโดยบุญบารมี มันต้องอาศัยก๋านประพฤติปฏิบัติดีปฏิบัติชอบตวยเน่อ นะ ของตนเอง ก่อนตี้จะเถิง เปิ้นว่าก่อนเถิงจะมี เฮาต้องประพฤติดีปฏิบัติชอบก่อน เถิงจะเถิง เถิงจะมีอันพวกนี้ได้ นี่ ประกายแสงออกมานะ บ่ว่าจะเดินอยู่กับใผ จะอยู่กับใผก็ต๋าม ก็จะดูดี มีราคา มีคุณค่าได้ ผู้ตี้ปฏิบัติดี ปฏิบัติชอบแล้ว บุญบารมีก็จะไปเปล่งประกายออกมาเน่อ หน้าต๋าก็จะบ่หม่นเหล้าเศร้าหมอง ก็จะมีผิวพรรณวรรณะเปล่งปลั่งเหมือนพระจันทร์วันเพ็ญนี่นะเนาะ จะดูเปล่งปลั่งสว่างสดใสไปตวยมีศีลประจ๋ำใจ๋ จึงจะนำปาชีวิตเฮานี่จะเดินไปในตางตี้ถูกตี้ควรได้ และก็ด้วยก๋านตี้เฮามีธรรมะประจ๋ำใจ๋ ประจ๋ำจิต จึงเปรียบเสมือนเฮามีแผนตี้ตี้จะมีแสงแห่งธรรมส่องสว่างหนตางจีวิตหื้อเฮานั้นได้ก้าวเดินไปบนหนตางตี้ถูกต้องดีงามได้ จีวิตเฮานี่จึงจะบ่เดินหลงตางสู่อบายไปในตี้สุดนะ เมื่อจีวิตของเฮานี่บ่เดินไปหลงตาง แล้วก็จะมีสุคติไปเป๋นตี้หวังเน่อ ได้แน่นอน จีวิตเฮาก็จะพบปะแต่ความเจริญรุ่งเรืองได้นะ เฮาก็บ่มีตางตี้จะอับจ๋นหนตางแน่นอน แน่ ศรัทธาญาติโยม เปิ้นมีกำกลอนแหมหน่อยเน่อ คนมีศีลยิ่งศรัทธาหาได้เหมือน ไม่บิดเบือนเตือนตนอยู่ สู้ไม่ถอย ผู้มีศีลยิ่งงดงามไม่ด่างพร้อย ร้อยทั้งร้อยชีวิตจะไม่หลงทาง แน่ หากมีการเอาศีลมากำกับไว้ มองทีไรไม่ขัดตา น่าเกรงขาม ศีลจะทำให้จิตนิ่ง ยิ่งงดงาม มองโลกตามความเป็นจริง ยิ่งดูดี เนี่ย คนมีธรรมประจำใจไม่หลงทิศ พาชีวิตก้าวเดินไปได้ทุกที่ มีธรรมะเป็นสรณะ นั่นแหละดี มองกี่ทีก็ดูดี มีราคา เนี่ย งามสง่าแม้ยามนิ่ง หรือเคลื่อนไหว มีธรรมะประจำใจ ไม่ไร้ค่า ต้องขึ้นอยู่ที่ตนนั้นยังศรัทธา ใช้ธรรมะเยียวยารักษาใจ เนี่ย เข้าท่าเน่อ อยู่ที่ใดชีวิตไม่มีหลง ไม่มีทางหลง มีธรรมะทางสายตรงคงผ่านได้ ยังมีดีอยู่กับตัวกลัวอะไร จงใช้ให้เป็นประโยชน์จบได้ดี เนี่ย ตี้จริงมันยาวอยู่เน่อศรัทธา มันยาวอยู่ เอาเฮ็ดตะอี้ก่อนเนาะ ขอบคุณพุทธิธรรมคนเดิม เปิ้นได้ส่งมาเป๋นประจ๋ำในเมตตาธรรม ท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้นะ เจ้าอาวาสวัดแม่ตื่น วัดแม่ตื่นปี้น้องตุ๊ลุงก็มีเหมือนกั๋นนะ อยู่ตางเมืองลี้ปู้นนะ ก็เดี๋ยวช่วงตี้สองนี่ ศรัทธาตุ๊ลุงก็จะเอาน้อมนำเอานิทานธรรมเน่อ มาในชาดกนะ นิทานเรื่องหยัง เศรษฐีขี้เหนียวอะ โด เศรษฐีขี้จิ มันเป๋นอันเศรษฐี แต่ว่ามันเกยกิ๋นเกยตาน แล้วก็ใค่อยากอะ ไปหันเปิ้นกิ๋นลาบกิ๋นหลู่ก็ดูอยากแต๊เน่อนะ ก็ใค่อยากก็เลยมาเถิงบ้านเถิงจ๊องก็เงียบเหงา จ๋นผอมๆ บ่เหลิงนี่นะ ก็เดี๋ยวก็อดถ้าดาฟังเนาะศรัทธา ตุ๊ลุงจะหยอบยั้งสักกำก่อนนะลุงนะ ตุ๊ลุงจะจิบน้ำสักกำก่อนนะ จะค่ายยกย้าย ยกย้ายแข้งขาสุมาเนี่ย ยืดเส้นยืดสายหน่อย จิบน้ำก่อนเนาะ เดี๋ยวมาปะกั๋นเน่อ เจริญปอน เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นในชั่วโมงตี้สองนะ หลังจากตุ๊ลุงได้ยืดเส้นยืดสายย้ายบาตรได้กำไว้นะ แล้วก็จิบน้ำลงคอ ก็มาอู้กั๋นต่อชั่วโมงตี้สองเนาะ ศรัทธาญาติโยมตังหลาย แต่เจ๊าก็ลืมเอาอันนี้คำกลอนมาไว้กำเนาะ ประกอบกับตี้อู้ไปเมื่อเจ๊านี่นะ มัจจุราชนายเราเอาไปแน่ เว้นเสียแต่เร็วช้าอย่าสงสัย คืนและวันพลันดับล่วง ลับล่วงไป เราก็ใก้ป่าช้าไปทุกที ก็เป๋นสัจธรรมนะหลวงเน่อ เป๋นสัจธรรม สัจธรรม คันเฮาเล่าเรื่องต๋ายไปหมั่นๆ นี่นะ มันจะทำหื้อเฮาเนี่ย เกิดมรณสติ นึกเถิงความต๋ายอันจะมาหาตั๋วเก่า เฮาก็จะบ่ได้ประมาทเด้อกะหลวงเนาะ บ่ได้ประมาทนี่ เพราะหยัง เพราะว่าจีวิตนี่เปรียบเหมือนกระแสน้ำตี้กระทบฝั่ง และหายไปเหมือนไม้ใก้ฝั่งเนี่ยกะหลวง จีวิตของคนเฮานี่นะ มันขวากมาติ๊กๆ แล้วนะ มาแต่เถิงเฮาบ่ได้หมู่นี่ อันต๋าฝั่งนั่นน่ะ จีวิตเปิ้นเปรียบเหมือนไฟไหม้ฟางเนี่ย ไฟไหม้เฟืองก๋างตุงก๋างนานี่นะ กำเดียวมันก็หมดไป หมดไป แล้วจีวิตเปิ้นเปรียบเหมือนหยังแถม เหมือนความฝัน เมื่อพลันตื่นมาก็หายไปเนี่ย เมื่อก่อนเนี่ยเป๋นอ่อนน้อยเนาะ เป๋นละอ่อนฝัน เปิ้นสตางค์หื้อติ๋มกำเมื่อ เฮากำไว้จัดมาแล้ว ปอสะดุ้งตื่นยังกำอยู่นะ มาแบผ่อมือ มีสักเหรียญ มีสักบาท เนี่ย มีนะ ก่อนเนี่ย เฮาฝันน่ะ แล้วก็ฝันนั้น มันต่างฝันได้ เวลาว่าเปิ้นแล่น เปิ้นหยังไล่มา จ๊างไล่มาก็ดี ก็เขานี่หกไปนำหน้าเฮาติ๊กๆ อะ เฮาหกก็บ่ออกอะ ก็ยืดน่ะ เป๋นว่าเฮาเป๋นเจ้าของฝันนี่ บ่ได้เอาเฮาบ่ ว่าโหแม่มืออ่ำเนี่ย เพราะว่า แล้วเปิ้นก็ว่าจีวิตนี่เปิ้นเปรียบเหมือนโคที่เขานำไปสู่ที่หลักประหาร ดู โคนี่นะ ในหนังสือธรรมวิสุทธิมรรคเปิ้นตึงว่าดู จีวิตเหมือนโคเนี่ย ตี้นายโคบาลน่ะ นักฆ่าเนี่ยต้อนไปตี้หลักประหารน่ะ คันก้าวไปก้าวนี่ก็ใก้ไปก้าวละ ใก้ความต๋ายไปนะเนาะ แล้วก็จีวิตเปรียบเหมือนฮอยมีดตี้กรีดลงน้ำนะ เมื่อว่ายกมีดขึ้นมา ฮอยนั้นก็หายไป แต่ก็ซะนะ เอาผ้าฟันน้ำนี่นะ มันจะปูดดู น้ำนะ เอาผ้าฟันน้ำจะมาดึงปูดเหมือนกับสายเลือดปี้น้องกั๋นน่ะ สายเลือดเดียวกั๋น มันฟันมาดึงบ่ปูดกั๋นน่ะ ศรัทธาญาติโยม ฟันน้ำมันบ่ปูด ตุ๊ลุงมาก้านขี้เหล้าเตื้อนึ่ง นักเลงสุรามันมาว่า โต โต โตว่าฟันบ่ปูดกับอันน้ำนั่นน่ะ บ่ปูดนะโยม ต๋าผมบอก อ่ะ ใส่คนละขวด บ่รู้คือเอาใส่คนละขวด ผมจะเอาน้ำแข็งมือมานะ โอ้ แต่กะมันว่าฟันน้ำแข็งมือเนี่ย ปูดกึ่งว่ะ แต่กะก้านมันเนอะ เนี่ย ขี้เหล้าเนี่ยมันสอนเฮานะ เนาะ เดี๋ยวไม่นาน อย่ามาสอนมันเป็นตา โธ่ ขี้ติ๋มติ๋ม สมาเนอะ ตรงไหนละ มันนอกเรื่องไปละ ชีวิตเปรียบเหมือนอย่างของตี้ยืมเขามาใช้ชั่วคราวเท่านั้นเอง นี่ แล้วก็ชีวิตเปิ้นเปรียบเหมือนกระแสน้ำเชี่ยว ที่ไม่เคยไหลย้อนกลับคืนหลัง ได้กั๋นเนาะ เหมือนกับเข็มนาฬิกา มันไปตังหน้าติ๊กๆ อะ ชีวิตเปรียบเหมือนหัวรถจักร ต้องคอยเติมเชื้อเพลิง เชื้ออยู่เสมอ เมื่อหมดเชื้อเพลิงก็จอด แต่กะ รถไฟเมื่อก่อนนี่เปิ้นเอาหลูเอาถ่านใส่ลูก รถไฟเมื่อก่อนนะ เชื้อเพลิงมัน เอานี่นำกำนะลุงนะ อันนี้นำกำ เปิ้นว่าอายุยืนเนี่ย ยาอายุยืนแปดอย่างด้วยกั๋น นี่คือแปด อ นะ เกยเอามาว่าแล้วนะ อันนี้ของครูบาคำตันเนอะ เตชะธัมโม วัดย่าปายปู้นนะเนี่ย วัดย่าปายปู้นนะ อายุ 96 พรรษา 75 ซึ่งเปิ้นก็ อดีตเปิ้นเป๋นเจ้าคณะตำบลบวกก้าง อดีตเปิ้นเป๋นเจ้าคณะตำบลบวกก้าง แล้วก็อดีตเปิ้นเป๋นเจ้าอาวาสวัดย่าปายนะ ตุ๊ลุงก็เกยไปกราบไปไหว้เปิ้นนะ บ่ใจ้ไปตี้วัดเปิ้นนะ เปิ้นจั่งมา ตังเฮาเนี่ยเปิ้นมานั่งอธิษฐานจิตนะ เปิ้นมานั่งปกเสกนะ ครูบาเปิ้นได้เสี้ยงบุญไปแล้วเนาะ ครูบาเปิ้นมีอันคติธรรมอายุยืนนะ แปดอย่างแปด อ นี่มีหยังปะล่ำ เปิ้นว่า หนึ่ง อ อาหาร สอง อ ออกกำลังกาย สาม อ อากาศ สี่ อ อาคาร ดู ห้า อ อารมณ์ หก อ อาภรณ์ เจ็ด อ อุจจาระ และแปด อ อบายมุข เนาะ เก้า อ อึ่งอ่าง นี่แหละ อันนี้ว่าเสริมแบบไหน อ่ะ อ ตี้นึ่งนี่ อ ตี้นึ่ง แปลว่าอาหาร อาหารนี่เฮากิ๋นตึงวันตึงวันนี่นะ ศรัทธา ซ้ำเติมมันมีพิษตกค้างนะ เปิ้นพ่นยาก้ำสังกาเนี่ย ทำหื้อเฮาเป๋นโรคภัยไข้เจ็บต่างๆ นี่ เดี๋ยวก็เป๋นโรคเก๊าเบาหวาน ไขมันความดันเนี่ยนะ มันมาจากวัฒนธรรมในก๋านกิ๋นนะ มันกิ๋นไปได้ ไปกิ๋นน่ะ ดูเอาน้ำปูนั่นน่ะ กิ๋นอาหารบ่เลือกกิ๋น ก้อยเผือกน้ำปูอะ พยาธิมันบ่สู้หรอก แต่ไปนอนโฮงยา เปิ้นว่าอาหารนี่เฮาก็ไร้สารพิษ ทานให้ครบทั้งห้าหมู่ ก็ห้าหมู่ก็คือหมายความว่ามีหมู่หนึ่ง หมู่สอง หมู่สาม หมู่สี่ หมู่ห้า อย่างนั้นลูกเนาะ อ้าว อ ตี้สอง อ ออกกำลังกาย ออกกำลังกายเนี่ย พุทโธ ร่างกายสมบูรณ์แข็งแรงนะ แปลว่าใค่มีก๋ำลังก็ต้องออกก๋ำลังกาย ออกก๋ำลังกายทุกวันทุกวันอย่างน้อย 30 นาที สุขภาพดีไม่มีขาย ถ้าอยากได้ต้องออกก๋ำลัง 30 นาทีเตียวเนาะ อย่างเฮาก็เตียว เตียวก็ปั่นจักรยานอากาศลงนอนเนี่ยเนาะ ปั่นจักรยานทางอากาศ อ ตี้สามเนี่ย อากาศ เอาอากาศต้องบริสุทธิ์นะหลวง โอ้ ใผตี้ได้ไปอยู่เมืองสลัมก็ไอ้นั่นเนาะ ศรัทธา มันน้ำมันบูด มันเหม็น มันเน่า มันขยะ อากาศบ่ค่อยดีนะ อย่างเฮาอยู่เดี๋ยว อย่างบนดอยอากาศบริสุทธิ์ เมื่อก่อนเปิ้นมีฟาร์มหมูหลวง ฟาร์มหมูดีหลายนี่นะ ตี้ดอยน้อยนะ ตั้งแต่หมูต๋ายยกเล้านะ มันถึงสาบแล้ว แล้วเปิ้นหาทำเลี้ยงเลยครับหมูน่ะ เมื่อก่อนนี่ ปุโธ่ ตางปากตางเจริญน่ะ หลับติ๋มๆ มันอยู่โฮลุ่มอะเนาะ อาคารเนาะ อากาศบริสุทธิ์ สี่ อ อาคาร บ้านเฮือนสะอาดตวย โอ้ จ๋ำได้จะเล่านิทานอยู่นี่ ห้า อ อารมณ์นี่ อันนี้สำคัญเน้อ มันหน้าฮ้อนนะ ระงับอันเน้อ ระงับอารมณ์ อากาศก็ฮ้อน แดดก็ฮ้อน อารมณ์ก็ฮ้อนตวยเนี่ย อยู่บ่ได้เน้อ ศรัทธาเน้อ อารมณ์ต้องอารมณ์ดี สดชื่นเบิกบาน บ่เขตนะ ขอให้ควบคุมอารมณ์ดีๆ เน้อ อากาศมันฮ้อน หก อ อาภรณ์ เสื้อผ้าเครื่องนุ่งห่มต้องสะอาด กลิ่นหอม เนี่ย ตุ๊ลุงกั๋นซักผ้าก็เอาผ้าอบน้ำหอมนั่นใส่นะ มันหอมวะเนี่ย แล้วก็เจ็ด อ อุจจาระ คือถ่ายเป๋นเวลาเนาะ คนเฮาต้องกิ๋นเข้าไปต้องขับถ่ายนะ ขับถ่ายสะดวกสบายนะ ร่างกายสมบูรณ์ แปด อ อบายมุข คือไม่ยุ่งเกี่ยวกับการพนันทุกสิ่งทุกอย่าง เพราะทำให้เสีย ทั้งเงิน เสียทั้งสุขภาพ จบ ศรัทธาญาติโยมนะ ขอบคุณเน้อ เมตตาบารมีธรรมหลวงปู่นะ หลวงปู่พระครูพิมลธรรมรัตน์นี่นะ ครูบาคำตัน เตชะธัมโมเนาะ หนังสืออนุสรณ์เปิ้นนะ เล่มจะใหญ่อะ อันนี้ได้รับจากอาจารย์ นี่ อาจารย์ อันนี้กะ ท่านอาจารย์วัดอันนี้กะ เอาเปิ้นมาถวายเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะเล่านิทานก่อนนะ เศรษฐีขี้จิ๊ หรือว่าเศรษฐีขี้เหนียว เป๋นจาใด ก็เดี๋ยวก็มาฟังกั๋นเน้อ เดี๋ยวเฮาก็มาปะกั๋นนำกำเนาะ เป๋นจาใดลองฟังผ่อเน้อ เอาละ ศรัทธาญาติโยม จะได้เล่านิทานกั๋นเน้อ เรื่องมัจฉริยะโกสิยะเศรษฐีขี้เหนียวที่สุด ก็คือว่าในตี้ใก้เมืองใก้กรุงราชคฤห์ มีนิคมอยู่นิคมนึ่งจื้อว่า สิกรนิคม สิกรนิคม มีต้านเศรษฐีขี้เหนียวเนาะ คือขี้จิ๊ ขี้จิ๊นี่แปลว่าอันตระหนี่อะนะ ขี้จิ๊ เป๋นคนอยู่ในนิคมนั้นเนาะ เศรษฐีคนนี้นะ เศรษฐีคนนี้ก็เป๋นคนขี้จิ๊ขี้เหนียว มีสมบัติเถิง 80 โกฏิอะ ศรัทธา 80 โกฏิ 10 ล้านเป๋นโกฏิเนาะ 80 โกฏิเป๋นเต้าใดก็บวกลบคูณหารเอาเนาะ แต่ก็บ่เกยแจก บ่เกยแบ่ง บ่เกยแบ่งปันสิ่งใดๆ หื้อกับแก่ใผเลยนะ บ่เกยทำบุญสุนตาน ทั้งตั๋วจะกิ๋นหยังก็แสนตี้จะอยากว่ะนะ แสนตี้จะ โอ้ มันอย่างในธรรมมหาวิบากด้วยนะได้ มีอยู่หั้นวันนึ่งเนาะ เศรษฐีขี้เหนียวนี่นะ มันเข้าไปเฝ้า กลับมาจากเข้าเฝ้าพระเจ้ากรุงราชคฤห์นะ ก็มาปะเศรษฐีเหมือนกั๋นนะ เศรษฐีเหมือนกั๋น เศรษฐีนี่เปิ้นเป๋นคนหุมกิ๋นก่ะ หุมกิ๋นหุมตานเนาะ เปิ้นก่ำลังกิ๋นขนมเบื้องอยู่ เศรษฐีคนนี้ก่ำลังกิ๋นขนมเบื้องอยู่นะ เศรษฐีคนนี้ก็ใจ๋ดีนะ เจื้อเจิญ ต้านเศรษฐีมากิ๋นตวยกั๋นเว้ย มากิ๋นขนมเบื้องตวยกั๋นเว้ยนะ แต่เศรษฐีขี้จิ๊ขี้เหนียวนี่ก็บ่กิ๋นว่ะ บ่กิ๋น ก็เตียวไปอดกลั้นอดอยากเอา อดได้อดกลั้นความอยากไว้ เวลาปิ๊กมาเถิงบ้านแล้วก็ปรากฏว่าบ่อู้ใผ บ่บอกใผนะ บ่บอกใผ จ๋นกระทั่งว่าผอมเหลิงมาดู เอ้ย ก็ใค่อยากก็บ่กิ๋นเนาะ จ๋นว่าอดไว้บ่บอกใผ ผอมเหลิงนะ เศรษฐีขี้จิ๊นะ ภรรยาก็เลยไปสอบถามความตังนอกบ้านเนาะ โอ้ ปรากฏว่าต้านเศรษฐีนี่เปิ้นใค่อยากกิ๋นขนมเบื้อง เมื่อว่าใค่อยากกิ๋นขนมเบื้องนะ ก็จะจัดก๋านทอดหื้อขนมเบื้องหื้อกิ๋นก่ะ นี่นะ จะจัดหื้อกิ๋น เป๋นหยังอะ เป๋นหยังสูนะ แต่เขาก็บอกว่าจะทอดคนตังหลายก็บ่หื้อได้หันนะ บ่หื้อใผหันสักคนบ่ ก็ต้องขึ้นไปทอดตี้บนปราสาทจั๊นตี้เจ็ด โอ้โห เศรษฐีนี่มีปราสาทเจ็ดจั๊นกั๋นเน่อ ขึ้นไปทอดปราสาทจั๊นตี้เจ็ดกั๋นว่าดู จะทอดขนมเบื้องนี่นะ แล้วก็หื้อภรรยาของเขาเนี่ยนำเอาข้าวสารปุ่นๆ ไป นำเอาเต๋าฮังโลไป เต๋าไฟไป เอากระเบื้องทอดไป เอานมสด เอาเนยสด เนยใส เอาน้ำผึ้งน้ำอ้อย อย่างละเล็กละน้อยว่ะนะ จะกิ๋นนักก็กั๋วมันฉิบหายว่ะ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเส้ง เอี้ยกั๋นเนาะ ขึ้นไปบนปราสาทปู้นน่ะนะ แล้วก็หื้อปิดประตู๋แต่ละจั๊นแต่ละจั๊น นางเศรษฐีน่ะก็ขึ้นไปจั๊นแรก ก็ปิดได้จั๊นนึ่ง แล้วก็ขึ้นไปตางจั๊นตี้สอง ก็ปิดล็อกประตู๋ตางจั๊นนึ่ง ดู กั๋วเปิ้นขึ้นไปลู่กิ๋นว่ะนะ จึงหื้อภรรยาก่อไฟนะ สุมไฟเลย เต๋าฮังโลเลยสู สุมไฟตั้งขึ้นเลยเนี่ย ในขณะนั้นเป๋นเวลาเจ๊านะ เป๋นเวลาเจ๊า พระพุทธเจ้าของเฮานี่เปิ้นก็หันเล็งโดยข่ายพยานนะ ก็ฮู้ว่าต้านเศรษฐีนี่ก่ำลังจะกิ๋นขนมเบื้อง ก็เลยสั่งหื้อพระโมคคัลลาน พระมหาโมคคัลลาว่า เออ มัจฉริยะเศรษฐีนี่ก่ำลังจะทอดก๋วยทอด บ่ใจ้ก๋วยทอด สุมาตย์อะ จะทอดขนมเบื้อง แล้วก็ตี้ปราสาทจั๊นตี้เจ็ดปู้นเน่อ โมคคัลลา เจ้าจุ่ง ตี้ปู้นในสักกะละนิคม ใก้กับกรุงราชคฤห์นะ โมคคัลลา เธอจุ่งไปทรมาน หื้อเศรษฐีน่ะ เป๋นคนดี เป๋นคนแบ่งกิ๋นแบ่งตานเต๊อะนะ มันผอมไปติ๊กๆ เอ้ยนะ ไปหื้อมันเป๋นคนแบ่งบ่าย มีจิตใจ๋อันแบ่งกิ๋นแบ่งตานพ่องลอ เอ้ย แล้วก็ปามาตี้นี่เน่อ เอ้ยนะ พระพุทธเจ้าก็บอกว่า แล้วก็ปามาตี้นี่เน่อ พระเถระเจ้าก็ฮับกำว่า พระเจ้าข้า เอ้ยเนาะ พระโมคคัลลาก็เหาะไปแล้ว ปุโต ซานไป บทเข้าท่าได้ อันซานนี่ข้าได้นะ โอ้ ข้าได้แต๊ๆ คาถาซานนี่นะ อันใจ๋เยียะลม เดี๋ยวนี้น้ำมันมันแปง ไปไหนก็มันน้ำมันอะเนาะ ก๋านเฮาได้เหาะเนี่ยมัน เนาะ ได้เหาะได้ซานไปเนี่ย บ่ได้ไปตี้หั้น บอก วันนี้จะไปดอยนางแก้วเน่อ เหาะไปก็เดินลัดมือเดียวก็เถิงอะนะ เมื่อว่าเหาะมาเถิงแล้วเนาะ พระโมคคัลลามายืนอยู่ช่อง เหาะไปยืนอยู่ตี้ใก้กับช่องปราสาทจั๊นตี้เจ็ดนะ ของต้านเศรษฐีตันทีนะ ปอเศรษฐีหันเนาะ แต่บัดนี้พระองค์เนี่ยเปิ้นก็ลอยอยู่บนอากาศปู้นนะ ลอยอยู่บน เมื่อว่า เมื่อบ่ฮู้ว่าจะทำอย่างใด เศรษฐีฮู้ว่า ตุ๊เจ้านี่ลุกได้มานี่เนาะ เออ ก็เฮาก็ว่าเฮาอยู่บนจั๊นเจ็ดแล้วไหนน่ะ มีไปหันแล้ว อยู่ พระองค์นี่ยืนอยู่ตี้นี่ เมื่อว่าเฮาว่าจะทำหยังแต่ก็กล่าว มันจ๋างจะเฮือ เศรษฐีก็เลยว่า เฮาก็ย้ายมาขึ้นมาอยู่จั๊นเจ็ดแล้ว เฮาก็ว่ามีใผฮู้ใผหัน ตุ๊เจ้าลุก ตุ๊นี้ลุกได้มานี่นะ มายืนอยู่บนอากาศเลยว่ะนะ เออ เถิงจะเดินไปเดินมาบนอากาศ ต้านเอย ต้านก็บ่ได้ขนมเบื้องจากเฮา และเฮาตึงบ่ตาน เดี๋ยว พระเถระก็เดินไปเดินมาอยู่บนอากาศหั้นเนาะ เศรษฐีก็ว่าแถม ว่าอย่างใด ว่าอย่าว่าแต่ต้านเดินไปเดินมาอยู่บนอากาศเลยนะ เถิงต้านจะนั่งอยู่บนอากาศ ข้าพเจ้าก็บ่หื้อตานแม้แต่ก้อนเดียวแหละ ขนมเบื้องนี่นะ พระเถระก็นั่งอยู่บนอากาศนำกำว่า นั่งอยู่บนอากาศก๋างหาวปู้นนะ นะ เออ เศรษฐีก็ว่า แม้แต่ว่าต้านจะนั่งอยู่บนอากาศก็ต๋ามเต๊อะนะ ข้าพเจ้าก็บ่หื้อขนมเบื้องจากต้าน พระเถระก็มายืนอยู่ขอบหน้าต่างแล้วก็นี่นะ ยืนอยู่ขอบหน้าต่างของปราสาทจั๊นตี้เจ็ดนะ เศรษฐีจึงว่า เออ ต้านจะทำอะหยัง ก็มีความเกรงใจ๋อันต้านเนาะ พระโมคคัลลาก็เลยบันดาลนะ เป๋นควัน เป๋นควันผุดออกมา ตี้อันต้านเศรษฐีเขานะ ในห้องอะนะ ตี้ห้องปราสาทจั๊นตี้เจ็ด มีก้าควัน ควันบดควันโม่ อย่างเหลือเปิ้นอุดยุงกั๋นว่ะ เอาเข้า เอาเข้า พระเถระก็บันดาลหื้อควันตลบไปหมดทั้งปราสาทนี่ เวลานั้นก็เหมือนกับมีขิมมาแตงต้านเศรษฐีว่ะ ขิมน่ะ จี๊ๆ จ๊อๆ เด้ อันนี้แมงขุ่นก็เนี่ย บ่ใจ้ก่ะ นี่ คือว่าเป๋นควันไฟใน ถ้าว่าควันในเต๋าก็บ่ใจ้เนี่ย มันแตงเศรษฐีน่ะ เศรษฐีก็ปะโตโก๋ไฟจะไหม้เฮือนน่ะ จึงอันว่าบอกหื้ออันภรรยาเนาะ สู สู อันถอดอันขนมเบื้องหื้อหน่อยปะ หื้อเปิ้นไปละ จ้างเปิ้นไป อันนั้นคล้ายๆ กับว่าจ้างเปิ้นได้แล้วก็คงจะไปอะกะ ไอ้กะ ถอด ถอด แม่เศรษฐีนั่นน่ะ ตักเอามา ก็บ่ใจ้หลายนะ ตักเอาอันเดียวจะมาถอด ตักเอามาหน่อยเดียว โปะโตปรากฏว่า ขนมเบื้องเนี่ยติ๋ม มันอันบานออกมานะ มันไก๋ออกมาติ๋มอันหม้อขางว่ะ ดู โอ้ ขนมนั้นมันเป๋นก้อนใหญ่ อันเจ้าจงเอาไปหื้อเปิ้นกำ ตักเอาเล็กๆ น้อยๆ เออ ปรากฏมันติ๋มกระเบื้องเนาะ ภรรยาก็ตักเอามานิดหน่อย กระเบื้องก็ติ๋มในอันกระถาง เศรษฐีก็โวยวายเนาะ โอ้ สูน่ะมาหนักเอาเลย เดี๋ยววิดเฮากะ นี่นะ มันจะวิดเฮาไปตักใส่หนักก็ตักหน่อยเดียวอะ มันติ๋มหม้อขางนี่นะ แล้วเศรษฐีก็ย่ำแล้วใจ๋นะ มานี่ เอาปากมานี่ เอาปาก เอาทัพพีมานี่ เอาทัพพี ตักเอามุมทัพพี หรือว่าอันตักเอาตี้ปากหาน้อยเดียวแต่นะ ตักเอาแป้งมานิดหน่อยเท่านั้นเองนี่นะ แต่ว่าเมื่อว่าเอาลงใส่ในกระเบื้องนะ ก็ก๋ายเป๋นขนมแผ่นใหญ่ปุ้นดู ใหญ่กว่าเก่า ถอดลงเข้าไปได้ตี้แล้วก็ มันใหญ่กว่าเก่าทุกทีทุกที ดู ถอดเข้าแล้วก็ใหญ่ติ๊กๆ ว่ะ ก็มีหลายอันเนาะ ก็ฮู้สึกว่า เออ ก็ดีอายว่ะ จึงบอกกับภรรยา บอกกับภรรยานะ เศรษฐีดีอายว่ะ บอกภรรยาว่า เอ้า จงเอาไปถวายพระซะก่อนเต๊อะ อี้นะ ปรากฏว่าแม่เศรษฐีนั่นนะ หยิบเอามาก้อนนึ่ง ขนมก้อนตังหลายนะ มาจากกระเช้า ปรากฏว่าขนมตังหมดนี่ มันติดเนิงกั๋นไปหมดว่ะ เอามาก้อนนึ่ง เอามาแผ่นนึ่งก็บ่ได้ เพราะมันติดกั๋นไปหมดว่ะ มันแยกกั๋นบ่ได้ ตึงสองสามีภรรยา ตึงเศรษฐี ตึงนางแม่เศรษฐี จ้วยกั๋นจักอะ จักเขยื้อมันก็บ่ออกจากกั๋นว่ะ จักเต้าใดเต้าใดมันก็บ่ดึงขาดจากกั๋นว่ะ ขนมเบื้องนั่นนะ มันติดกั๋นไปหมด ใจ๋อ่อน เศรษฐีใจ๋อ่อนละนะ เมื่อว่าเศรษฐีใจ๋อ่อนก็บอกภรรยาว่า เออ อี้ล้ำเหลือสูเอ๋ย ข้าบ่ได้กิ๋นก็บ่กิ๋นนะ ดูเอาตานเปิ้นไปหมดเลยไป เนี่ย เอาถวายต้านเสียหมดเต๊อะ ข้าบ่กิ๋นแล้วเนี่ย ภรรยาก็เลยยกเอากระเช้าขนมเบื้องไปถวายพระมหาเถระเจ้า พระเถระเจ้า พระเถระเจ้าก็แสดงธรรมหื้อฟังเน่อ พระโมคคัลลาก็แสดงธรรมหื้อฟัง ตานะปารมี แล้วก็ปาสองสามีภรรยานะ เข้าไปเฝ้าพระพุทธเจ้าตี้วัดเชตวันมหาวิหารนะ แล้วก็ถวายขนมแก่พระสงฆ์ โอ้ พระสงฆ์เปิ้นอยู่หั้น ปิ้นจะหลายปู้นนี่นะ สองเศรษฐีภรรยา สามีภรรยาก็เอาไปถวายปิ้นตุน ปิ้นตุน ปิ้นตุน มีพระพุทธเจ้าปิ้นประธานเน่อนะ เมื่อเสร็จจากก๋านฉันแล้ว พระพุทธเจ้าก็ทรงแสดงพระธรรมเทศนาหื้อสองเศรษฐีฟังนะ สองสามีภรรยาหื้อฟัง สองสามีภรรยาคือต้านเศรษฐีขี้จิขี้เหนียวนะ ก็มีความเลื่อมใสศรัทธาในคุณพระแก้วเจ้าตังสามประก๋าน ในพระพุทธศาสนา ก็เริ่มทำบุญตั้งแต่นั้นปิ้นต้นไป จากก๋านตี้ขี้จิก็เลยแบ่งปั๋นละนะ แบ่งปั๋น คือมีก๋านหื้อตานปิ้นต้นนะ พระมหาโมคคัลลานี่เปิ้นก็ได้รับก๋านสรรเสริญว่าเป๋นผู้ฉลาดในก๋านทรมาน ก็ถ้าว่ามีพระมหาโมคคัลลาไปทรมานนี่นะ ต้านเศรษฐีตังสองก็กิ๋นตานเนาะ แล้วก็เรื่องนี้เปิ้นจึงหันว่าคนเหนียวเกินไปไม่ดีเลยว่า ถ้าบ่มีผู้มาทรมานก็จะต้องถูกลักขโมยทรัพย์ หรือว่าถูกปล้นสะดมเนี่ย หรือไม่ก็ต๋ายทิ้งสมบัติไปเท่านั้นเปล่าๆ เท่านั้นเอง จบ ศรัทธาญาติโยม เศรษฐีขี้จินะโลมเน่อ ไปขี้จิเน่อโลมเน่อ มีเต้าใดก็ตานไปเต๊อะนะ เวลาว่าเปิ้นมาเนาะ เปิ้นเอาซองมาแจกก้า สังก้าอี้นะโลม ใส่ไปต๋ามแต่ได้นะ ไปใส่หลาย ใส่หลายก็ ใส่น้อยก็อาย ใส่หลายก็เสี้ยง เอามองปอสมควรเนี่ยนะโลมเน่อ มองปอสมควร ปอฮ้ายปอดี จะไปใส่นักล้ำไป จะไปหื้อมันเดือดร้อนโตตน อันนี้ก็คือเศรษฐีขี้จิเน่อ จบลงไป เป๋นนิทานชาดกนะ นิทานชาดก เอามาเล่าสู่จู้กั๋นฟังนะ ของอาจ๋ารย์ ต้านอาจ๋ารย์ต้านพระมหาสมชาติ ชาตะปัญโญเนาะ แล้วก็อันนี้แถมเรื่องนึ่งนะ ศรัทธายังเจ๊าอยู่เนาะ เจ๊ามันมีกิจกรรมได้ว่าหยังนักนะ เริ่มเดี๋ยวนี้เจ๊าว่านิทานแถมเรื่องนึ่งนะ ศรัทธาเน่อ นิทานนี่เป๋นสัตว์ตะหลิสารเน่อ เป๋นสัตว์สิ่งหิ่งห้อยตึงสามชนิดนะ ยังมีสัตว์สามชนิดนะ มันมีนกกระตาตั๋วนึ่ง มีจ๊างตั๋วนึ่ง มีลิงตั๋วนึ่ง มันเป๋นเปื้อนกั๋นฮักกั๋นมากมายนะ อยู่ในป่าหิมพานต์นะ ในต๋อนก๋างวันก็ปากั๋นไปหาอาหาร มากิ๋นกั๋นต๋ามในป่าเขาลำเนาไพร เถิงต๋อนค่ำ เวลาเถิงต๋อนค่ำหล้าเจิญมาแล้วนะ ตะวันลับเหลี่ยมผาไปแล้ว ก็เข้าปากั๋นมานอนน่ะ ปากั๋นมานอนใต้ต้นไม้นิโคธต้นเดียวกั๋น ไม้นิโคธก็คือไม้ไทรไม้ไฮนะ แล้วก็ปรากฏว่าอู้กั๋นบ่เข้าใจ๋กั๋นว่ามาเมื่อค่ำเมื่อคืน อู้กั๋นไปกุนอย่างกุนอย่าง นกกระตาก็อู้ไปอย่างนึ่ง จ๊างก็อู้ไปอย่างนึ่ง ลิงก็อู้ไปอย่างนึ่ง ว่ามันเข้ากั๋นนะ ปอรุ่งเจ๊าขึ้นมาก็ปากั๋นไปหาอาหารตวยกั๋น แล้วก็มีความฮักกั๋นสามัคคีกั๋น บ่แตกแยกกั๋นเน่อนะ แล้วก็บ่หมางใจ๋กั๋นตวย แต่ว่ามันอู้บ่ถูกคอกั๋นน่ะ เนี่ยครับ กำอู้กำจ๋านี่กะแต๊ มันอู้บ่ถูกคอกั๋น ไปกั๋นไปทุกวันทุกวัน เมื่อค่ำมาก็ปากั๋นมานอนตี้ต้นไม้ ตี้ใต้ต้นไม้นิโครธทุกคืนทุกคืนเน่อ มีอยู่หั้นวันนึ่งเน่อ วันนึ่งก็คุยกั๋นว่า ทุกวันทุกวันนี้เฮาก็มีความฮักใคร่สามัคคีปรองดองเหมือนปี้เหมือนน้องกั๋นแต๊ๆ แต่ เนี่ย มันมีแต่นะ แต่ว่าอู้จ๋ากั๋นบ่ค่อยลงรอยกั๋น บ่ค่อยฮู้เรื่องอ่ะ มันบ่ตรงประเด็นอ่ะนะ คนนึ่งอู้ไปอย่างนึ่ง โตนึ่งอู้ไปอย่างนึ่งไอ้น่ะ เพราะว่าเฮาบ่มีใผเป๋นผู้นำ นี่ จะเลยคนหน้าแล้ว ก็เลยว่า อู้บ่ค่อยถูกกั๋น บ่ถูกต้องลองลายกั๋น บ่เข้าใจ๋กั๋น ควรตี้จะหาผู้นำเน่อ ผู้นำโตนึ่งจึงจะเข้าใจ๋กั๋นเน่อ นะ เฮาก็จักหื้อใผ ใผเป๋นผู้นำ ใผแก่กว่ากั๋น ตึงวันนี้เฮาอยู่ตวยกั๋นเนี่ย ใผแก่กว่ากั๋น นี่นะ เฮาอยู่ตวยกั๋นตึงวันนี้ บ่ฮู้ว่าใผแก่ใผหนุ่ม บ่ฮู้นะ เฮาต้องถามกั๋นดูก่อนว่า ถามจ๊าง จ๊างเอ๋ย จ๊างว่าไม้นิโครธเนี่ย ตี้เฮาอาศัยอยู่นอนหลับกั๋นตึงวันตึงวันเนี่ย มันเกิดก่อนกา กาว่าจ๊างเกิดก่อนนี่นะ จ๊างก็ว่า เออ เฮาเกิดมา เฮาก็มาหัน เฮาก็หักกิ่งมันมากิ๋นอยู่อะ นี่นะ ลิงมันก็ว่า เออ ข้าก็เหมือนกั๋นเน่อ ข้าก็มากิ๋นยอดมันอยู่นี่นะ ข้าเกิดมาก็ข้ามากิ๋นยอดมันอยู่ แล้วถามนกกระตาเนาะ ถามนกกระตา นกกระตาก็บอกว่า เออ ข้าก็กิ๋นมันเหมือนกั๋นแหละ นั่นแหละ ข้ามาถ่ายอุจจาระเนี่ย คือมาถ่ายไว้เนี่ย ถ่ายไว้ตี้นี่ ไม้นิโครธนี่ก็เกิดมาจากก๋านถ่ายอุจจาระของข้านั่นเองนะ ลิงกับจ๊างก็เลยยอมรับนะ นกกระทานี่แก่กว่าเฮาเน่อ ควรจะตั้งเป๋นหัวหน้าเนี่ย ก็เลยแต่งตั้งนกกระทาเป๋นผู้นำ ตั้งแต่นั้นมาก็เลย นกกระทาก็เป๋นผู้นำ ก็เลยอู้จ๋าปะสากั๋นฮู้เรื่องดีนะ มีใผผิดพ้องหมองใจ๋ มีใผหมางใจ๋กั๋น อู้กั๋นถูกต้องลองลาย ปี้ฮู้สองน้องฮู้นึ่งนะ อู้กั๋นลงส่งกั๋น ปอฮักกั๋นแปงกั๋น อู้กั๋นเข้าใจ๋กั๋น อยู่กั๋นอย่างมีอย่างปี้อย่างน้องนะ จ๋นกระทั่งสิ้นชีวิตไปนะ นกกระตานั้นก็ได้มาเกิดเป๋น นกกระตานั้นก็ได้มาบังเกิดนะ เป๋นพระสมณโคดมของเฮาตังหลายตึงวันนี่แหละ นี่ แล้วก็ส่วนจ๊าง จ๊างเมื่อต๋ายไปแล้วก็ได้ไปเกิดเป๋นจ๊างป่าเลไลยก์ ผู้อุปัฏฐากพระพุทธเจ้าบัดนี้แหละนะ ส่วนว่าลิง ลิงตั๋วนั้นก็เมื่อเวลาต๋ายไปแล้วก็ได้มาเกิดเป๋นลิงผู้เอาน้ำผึ้งมาถวายพระพุทธเจ้า จบ ศรัทธา อันนี้เป๋นอันนิทานธรรมก้อมเน่อ ศรัทธา มันมาในธรรมนะ อันนี้นะ มาในธรรมเน่อ จบลงไป ศรัทธาญาติโยมตังหลาย นี่เป๋นนิทานธรรม มาเล่าสู่จู้กั๋นฟัง มีแถมหน่อยเหรอ อ่ะ มีแถมหน่อยนึ่ง เพราะว่าพูกนี้ตุ๊ลุงบ่ได้เข้ารายก๋าน คืนเวลาเนี่ย เปิ้นจะถ่ายทอดเสียงจากดอยนางแก้ว พูกนี้ได้คืนเวลา มันได้อันมีกิจกรรมตั๋วเน่อ ยกวัดมาบ้าน อบายมุขคือปากทางแห่งความฉิบหายสี่อย่างนี่มีหยังปะล่ำ เปิ้นว่า หนึ่ง ความเป๋นนักเลงผู้หญิง สอง ความเป๋นนักเลงสุราไอ้อือ สาม ความเป๋นนักเลงการพนัน สี่ ความคบคนชั่วเป็นมิตร นี่ โต้ษสี่ประก๋านนี่ นี่บ่ควรประกอบเน่อ สี่อย่างนี่นะ ศรัทธาญาติโยม อย่างนึ่ง ความมัวเมาในหญิง บ่มีจ๋ำกัด เอ้ยนะเนาะ แม้กระทั่งหญิงแพศยาก็ดี ผู้ค้าประเวณีก็ดี ผู้บ่ฮู้จักยับยั้งชั่งใจ๋ เปิ้นเรียกว่าความเป็นนักเลงหญิง นี่นะ แล้วก็สอง ความมัวเมา ความมัวเมาในการดื่ม จนติดง่อมแง่มนะ ความมัวเมาในการดื่มจนติดง่อมแง่ม เรียกว่าความเป็นนักเลงสุรา เนี่ย สาม มัวเมาในการพนัน เรียกว่าความเป๋นนักเลงการพนันนะ สี่ ก๋านขบคน แปลว่า สี่ ก๋านขบคนจ๋ำโผก สี่จ๋ำโผกนี่ก็คือคนหยัง คนปอกลอก คนดีแต่พูด คนโหประจบ แล้วก็คนชักชวนนะ ไปในตางฉิบหาย เปิ้นเรียกว่าคบคนชั่วเป๋นมิตร เออ เนี่ย อบายมุขสี่ เปิ้นว่าเป๋นตางฉิบหายแก่สมบัติและก็จื้อเสียง แม้จะบ่ครบตังสี่อย่าง เพียงอย่างใดอย่างนึ่งก็เป๋นไปในตางเสื่อมได้แล้วนะ อันนี้นะ เป๋นหนังสือนวโกวาท เอามาเล่าสู่จู้กั๋นฟังแถมหน่อยนึ่งนะ หื้อศรัทธาญาติโยมได้ฟังกั๋น แล้วก็อันนี้ก็เป๋นคติธรรมแถมหน่อยนึ่งเน่อศรัทธา น้อมนำมาเสนอหื้อศรัทธาญาติโยมได้ฟังกั๋นหลวงหลายเด้อ เอาอันนั้นมาหน่อย เอาอันนี้มาหน่อยนะ บางคนก็มาถามว่า ตุ๊ลุง เอาอันนั้นหื้อเติงหน่อยอะ เอาอันนั้นหื้อพ่องน่ะ บุรพาละ อันเนี้ย มนุษย์เฮาเอ๋ย อันนั้นเปิ้นสวดนะ เปิ้นเรียกว่าปลงสังขาร เอาวันหน้าวันต๋ากั๋นเนาะ ปลงสังขารน่ะ มนุษย์เฮาเอ๋ย เกิดมาทำไมน่ะนะ อ้าว หลวงปู่ครูบา อันนี้เปิ้นว่า หลวงปู่ฟั่นอาจาโร เปิ้นสอนไว้หื้อมีสี่อย่างด้วยกั๋นเน่อ เปิ้นว่าอยากสวยหื้อถือศีล อยากรวยหื้อทำทาน อยากมีปัญญาฌานหื้อปฏิบัติภาวนา อันนี้ข้อนึ่งนะ หลวงปู่ฟั่นอาจาโรเปิ้นสอนไว้ ข้อตี้สองนะ เปิ้นว่าเมื่อจิตของเฮาสงบภายในแล้ว อุปมาเหมือนกับน้ำสงบนะ เหมือนกับน้ำสงบ น้ำสงบแล้วก็ใสนะ ใสแล้วก็มองได้หันเหตุ มองได้หันผล มองได้หันบุญกุศล มองหื้อหันสุข มองหื้อหันตุ๊กข์ ผ่อหื้อหันดี ผ่อหื้อหันชั่ว นี่นะ ชีวิตเฮานี่คือว่าหมายความว่าอารมณ์มันเหมือนน้ำนะ ถ้าสงบแล้วน้ำมันก็จะใส หันอันผ่อเหตุผ่อผล ผ่อบุญผ่อกุศล ผ่อสุขผ่อตุ๊กข์ ผ่อดีผ่อชั่วได้นะ อันนี้จิตของเฮานี่หื้อสงบเหมือนน้ำ ข้อตี้สามลูก ข้อตี้สามนี่ ท่านตังหลาย หื้อละเว้นในก๋านเลิกวันโน้นวันนี้ หื้อเลิกนะ แปลว่าหื้อบ่ใจ้อะ เลิกวันโน้นวันนี้ ก๋านดูดวงก็เหมือนกับ เหมือนกั๋นว่า ดูว่าดวงดี หรือว่าดวงไม่ดี ผูกดวง ผูกดาวนะ คนโกหกหลอกลวงกั๋น หื้อวุ่นวาย เดือดร้อนตังนั้น เนี่ย เปิ้นว่า นี่ ในตางพระพุทธศาสนานี่ บ่ใจ้อย่างนั้นเน่อ เพราะว่าดวงดี ดวงบ่ดี บ่ใจ้ว่ามาจากเตวดาฟ้าอากาศหยังอะนะ จะดลบันดาลหื้อ ดวงดีก็คือใจ๋เฮาดี ใจ๋เฮามีความสุข ความสบาย เมื่อใจ๋เฮาสุข ดวงเฮาก็ดีนะ ดวงดีก็คือใจ๋เฮา ใจ๋เฮาดี แต่ดวงดีนะ ใจ๋เฮาดี ใจ๋เฮามีความสุขความสบาย เมื่อว่าใจ๋เฮานี่สุขสบายแล้ว ทำหื้อหยังก็สบายเนาะ ทำหื้อหยังก็สบาย ก๋านงานก็สบาย บ้านเมืองประเทศชาติก็สบาย อันนี้แหละคือดวงดีตี้แท้จริง แล้วข้อตี้สี่สุดท้าย กุศล เปิ้นว่ากุศลนั่นก็คือใจ๋ดีเหมือนกั๋น ใจ๋ดี ใจ๋เฮาเนี่ยมีความเยือกเย็น นี่แหละคือกุศล อกุศลก็คือ อย่างใดคือใจ๋บ่ดี กำว่าบ่มี ใจ๋บ่ดีนี่แหละก็คืออกุศล นี่ จบลงไป อันนี้ของหลวงปู่ฟั่น หลวงปู่ฟั่นนะ บ่ใจ้มั่นนะ หลวงปู่ฟั่น อาจาโร เปิ้นสอนไว้เนาะ น้อมนำมาเสนอหื้อศรัทธาได้ฟังกั๋นเน่อ โดยพ่อครูศรีนวล แก้วสุข เปิ้นได้น้อมนำฝากมาหื้อตุ๊ลุง แล้วก็ขอขอบคุณพ่อครูเน่อ อันนั้นมีหลายคติธรรมเน่อ ครูบาอาจ๋ารย์นะ มีพระครูบาเจ้าพรหมา พรหมจักโก เนี่ย ตี้เปิ้นได้เขียนมาไว้ แล้วก็เปิ้นเอามาเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ติ๊กไว้นี่น้ำอย่างนี่หน่อยลงเน่อ อันนี้ติ๊กไว้แถมหน่อยนึ่ง เป๋นคติธรรมตี้ตุ๊ลุงจดไว้ เปิ้นว่านกก็ดี เปิ้นว่านกเนี่ยลอยสูงได้เพราะมันมีปีก มันจึงบินได้นะ แล้วคนเฮาล่ะ คนเฮาจะสูงได้ก็เพราะมีธรรม มีธรรมประจ๋ำจิตประจ๋ำใจ๋ แล้วก็นกงามได้เพราะมันมีสีขนมันนะ เฮาผ่ออย่างนกเอ่งก้า นกขุนทองก้า นกแก้วก้า ขนมันงามนะลูกเนาะ ขนมันงาม แล้วคนเฮาจะงามได้ตี้ไหน เพราะมีน้ำใจ๋เอื้อเฟื้อเผื่อแผ่ มีน้ำจิตน้ำใจ๋ดี อบอ้อมอารี บ่มีมาละมลทิน บ่มีอคติหยังกับใผ เรียกว่าจิตใจ๋งาม คนงาม งามตี้น้ำใจ๋ อย่างกำบ่าเก่าเปิ้นว่า คนจะงาม งามน้ำใจ๋ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยสุนทาน ใช่บ้านโต และแถมนกนึ่ง นกบินไก๋ได้ เพราะหยัง เพราะมันมีแฮง เพราะมีแรงปีกนะ ก็มีปีกแล้ว มันยังบินได้ไปไก๋นะศรัทธา แล้วก็ไก่ก็มีปีกเหมือนกั๋นนะ เป็ดก็มีปีกเหมือนกั๋นนะ มันบินไปบ่าไก๋เหย มันบินได้เหมือนกั๋นนะ แต่ไก่ป่านี่บินไก๋ได้นะ ไก่บ้านเฮานี่มันบินบ่าไก๋นะศรัทธา บินหลบหมาหลบหยังนี่ได้ นกมันบินไปไก๋ได้เพราะมันมีแรงปีก แล้วคนเฮาจะบินไปไก๋ได้เพราะหยัง เพราะแรงฝัน เพราะมีแฮงฝัน เพราะมีแรงฝัน เขียนฝันไว้ข้างฝากะ อันนี้เล่าสู่จู้กั๋นฟัง สามเณรเขาจะสวดมนต์แหละ ก็คือสามเณรตี้บวชภาคร้อนเนาะ ศรัทธา ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญสักหน่อยก่อนเน่อ ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ก่อน ศรัทธาญาติโยมตังหลาย เดือนพฤษภานี่เปิ้นจะมีงานเนาะ อันนี้ตุ๊ปี้วันใหม่ฝากประกาศมา ขอเจิญร่วมทำบุญเป๋นเจ้าภาพตอดผ้าป่ามหากุศลเปื้อสมทบทุน เปิ้นจะมีวางศิลาฤกษ์ก่อสร้างพระวิหารนี่โด ณ วัดพรหมมงคลท่าล้อ หมู่ตี้ 19 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันอาทิตย์ตี้ 19 พฤษภาคม พ.ศ. 2567 เป๋นวันออกเดือน 8 ออก 12 ค่ำนะ เปิ้นมีรายละเอียดนิดหน่อยนะ โอ้ ใผมาตอดผ้าป่านี่นะ เปิ้นจะสร้างวิหารเนาะ เปิ้นจะสร้างวิหารก็โดยได้รับประธานฝ่ายสงฆ์ก็พระเดชพระคุณพระภาวนา วชิรปราการ ตี้ปรึกษาเจ้าคณะภาค 4 เจ้าอาวาสวัดพระธาตุผาซ่อนแก้ว โอ้โห ครูบาบารมีก่ะ เนี่ยนะ เปิ้นมาเป๋นประธานในก๋านตอดผ้าป่า วัดพรหมมงคล แล้วก็พระเดชพระคุณพระศรีศิลปาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสวัดพระธาตุสลีจอมตองวรวิหาร ลูก แล้วก็เมตตาบารมีธรรม ต้านพระครูสุเมธธรรมเสวี เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าอาวาสวัดม่อนฤๅษีนะ แล้วก็พระธนัชชาวรญาโณ หรือว่าตุ๊ปีวันใหม่ รักษาการเจ้าอาวาสวัดพรหมมงคลท่าล้อนี่ อันนี้เปิ้นฝ่ายสงฆ์เน่อ ประธานฝ่ายสงฆ์ ประธานฝ่ายฆราวาสก็มีตำหนักพระแม่อุมาเทวีลำพูนเนี่ยนะ สจ.สุวรรณ คุณแม่วันลาหอยแก้ว เอ้ย โหหลายอยู่เน่อ อันนี้ก็หมายความว่าเปิ้นจะมีตอดผ้าป่าเน่อ และจะวางศิลาฤกษ์งานบุญใหญ่วันตี้ 19 พฤษภา เดือนหน้าปู้นเน่อ เป๋นวันติ๊ดตี้ 19 พฤษภานะ อันนี้ก็ผ่านไปแล้ว ก็แถมงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย งานนี้ก็คือวันตี้ 15 พฤษภาเหมือนกั๋นกั๋นเนาะ เปิ้นก็จะมีงานหลายวัดเน่อ วันตี้ 15 นะ โดยเฉพาะก็ตี้วัดบ้านเวง วัดบ้านเวงก็ตี้กาดติ๊ดปู้นนะ เปิ้นจะมีสรงน้ำพระธาตุประจ๋ำปี๋นะ ตี้วัดบ้านเวงนะ แล้วก็ 14 15 เนาะ พฤษภาตี้วัดนี่เปิ้นก็จะมีแถม ก็คือวัดบ้านเหล่าพระเจ้าไตรเขียว ก็วันเดียวกั๋นนะ หลายวัดเน่อ วัดมอนหอย ปู้นก้านะ มอนหินก้า ตี้หลายตี้อยู่นะ มันแตดกั๋น เพราะว่ามันตรงกับวันตี้ 15 นี่มันเป๋นประเพณีอะ หลายตี้ ตี้วัดเหล่าพระเจ้าไตรเขียวก็จะมีงาน แล้วก็ตี้อันวัดนี่นำเน่อ วัดอันแม่ขา วัดหัวโขงนะ หัวโขงนะ ก็ตำบลสองแคว อำเภอดอยหล่อเฮานี่แหละ โดยท่านปรเมศ ท่านเจ้าอาวาสเนาะ แล้วก็ตังป้อหลวงเขา ป้อกำนันนงเขา เปิ้นจะตั้งเป๋นปี๋แรกเน่อ ในวันตี้ 14 15 นี่นะ สรงน้ำพระธาตุตี้วัดหัวโขง ตำบลสองแควนี่นะ แล้วเปิ้นจะยกยอดฉัตรหอระฆังตวยเน่อ เปิ้นก็มาติดต่อตุ๊ลุงไปแห่จอฟ้า แห่ยอดฉัตร ตุ๊ลุงก็ว่า โอ้ ไหวก็หา ตุ๊ลุงก็ฮ้อนตวย เฒ่าแล้วนี่ ดีอายเปิ้นก็ไอ้เนาะ ไปหาตุ๊เจ้าน้อย เพราะว่ามันกล่าวไปนะ จะเริ่มตั้งแต่ฮอดปู้นมาแล้วนะ ก็ขอเฮือศรัทธาญาติโยมต้านได้ยินเปิ้นโฆษณาก็ได้ฮ้อมกั๋นไปเน่อ เปิ้นจะแห่ยอดฉัตร และเปิ้นจะยกกั๋นก็วันตี้ 15 นั่นนะ พฤษภาเนาะ วันตี้ 15 พฤษภาเหมือนกั๋น แล้วก็เปิ้นตั้งประเพณีใหม่ตวยนะ ตี้วัดหัวโขงเน่อ หัวโขงก็ตี้อำเภอดอยหล่อเหมือนกั๋นเนี่ยนะ ศรัทธาญาติโยมนะ ก็เล่าสู่จู้กั๋นฟัง ไปกิ๋นไปตานกั๋นเนาะ และอันนี้เป๋นงานส่วนรวมนะ ศรัทธาญาติโยมตังหลาย งานส่วนรวมนี่ก็คือ งานสารสารง กำหนดก๋านพิธีสุมาคารวะสะเกล้าดำโห สืบฮีตซานฮอยพระมหาเถระ แล้วก็สรงน้ำพระธาตุเจดีย์ศรีสองเมืองตวยเน่อนะ ในระหว่างวันตี้ 26 ก็เริ่มวันนี้แล้วซะนะ 26 27 เมษาเนี่ย พูกวันเสาร์อ่ะ เนี่ยเปิ้นจะได้ถ่ายทอดนะ พูกตุ๊ลุงได้เข้ารายการเน่อ คืนเวลา พูกนี้เปิ้นจะมีงานตี้ดอยนางแก้ว ในวันตี้ 26 27 เมษายน 2567 ณ ศูนย์สิ่งแวดล้อมศึกษา ม่อนพระเจ้าศรีสองเมืองเน่อ ดอยนางแก้ว เขตรอยต่อเจียงใหม่เจียงฮายเน่อนะ ในวันตี้ 26 เมษานั้นนี่ก็น่าจะเป๋น เดี๋ยวก่อนเน่อ ไปฟังโทรมาเนาะ ตุ๊ลุงอ่านไลน์อ่ะ ไลน์หายไปแล้วเนี่ย เดี๋ยวก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน เพราะว่าตุ๊ลุงโทรออกบ่ได้นะ เดี๋ยวก่อนเน่อ พระนักจัดรายการ จะไปโทรเข้ามา โทรไลน์บ่ได้ เพราะว่าตุ๊ลุงอ่านในไลน์เนาะ เซาะหาเนี่ย เซาะหายากเหมือนกั๋นนะ นี่ก็คือหมายความว่า อันเปิ้นจะมีงานเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็วันตี้ 26 วันนี้เปิ้นจะมีก๋านจัดเตรียมงาน แต่เจิญจวนผู้จิตศรัทธาจิตอาสาตังหลายจ้วยกั๋นสร้างความสะอาดเนาะ ทำความสะอาด ซ่อมแซมตี้สิ่งตี้มันชำรุดทรุดโทรมไป ใผมีเครื่องเป่าก็เอาไป อยู่ศาลากา ปิ้นมีดปิ้นผ้าปิ้นมุ้ยก็เอาไปนะ หมู่ละแวกใก้เคียง โดยเฉพาะก็ปี้น้องตังหมู่ใก้หมู่ฮิมอะ ต้านพระครูบวรครูบามานี่เปิ้นก็จะเอาเครื่องมาตั้งอะ กะว่าเนี่ย เจ้าคณะตำบลเหรอ ตุ๊ปีการพระครูใหม่เข้ามา พระลุงส่งมาเนี่ย พระสงฆ์เด้อ แล้วก็วันพูกนี้เป๋นวันตี้ 27 เมษายน 2567 ก็เวลาตั้งแต่ 9 โมง 19 เถิง 10 โมง 39 เปิ้นจะมีก๋านทำพิธีตางศาสนา ก็คือไหว้พระ รับศีล เจริญพระพุทธมนต์สมโภชน้ำขมิ้นส้มป่อย แล้วก็สืบจะต๋าต้นสายแม่น้ำกวง แม่น้ำลาวนะ สืบจะต๋าหมดอะ ตึงคุณญิงจายหมดอะนะลุงเนาะ นะ แล้วก็เปิดโอกาสหื้อศรัทธาญาติโยมตังหลายทำบุญต๋ามอัธยาศัย หมายความว่านำเอาน้ำขมิ้นส้มป่อยเนี่ยไปรวมกั๋นเป๋นจุดเดียว ดุจดวงใจตี้เป๋นหนึ่งเดียวกั๋น แม้จะมาจากต่างทิศต่างแห่งหนตำบลใดก็ต๋ามนะ แต่ว่าทุกคนก็มีน้ำใจ๋เป๋นหนึ่งเดียวอันเดียวกั๋น นี่นะศรัทธา แล้วก็เวลา 11 โมง 19 นาที เปิ้นก็จะได้ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร แล้วก็ญาติโยมรับประทานอาหาร ห่อข้าวไปตวยนะลุงเนาะ ห่อข้าวไปตวย เอาน้ำพริกตาแดงไป เอาซอผักซอไม้วันนั้นกลับอะ เออ ใส่ข้าวเจ้าตี้เอ้ย แล้วก็แล้วไปกิ๋นตวยกั๋น อย่าม่วนงันกั๋นเนาะ แบ่งปันน้ำใจ๋กั๋น ใผห่อข้าวเนี่ยเอามาโอดเป๊ะกั๋นฮะ เอามาโอดเป๊ะกั๋นกิ๋นกั๋นนะ ใส่ข้าวเจ้าตี้ กิ๋นข้าวตวยกั๋นหลายเนี่ยมันลำนะศรัทธาเนาะ ตุ๊ลุงก็บ่ได้เอาหยังไปอะ ไปเอาปากไปจูบ เออ ไปไหนเนี่ยมันไปอีแอบเนี่ยตุ๊ลุง ก็ไปเอาไปกิ๋นไปตานเนาะ แล้วเวลา 13:19 นะ บ่ายโมง 19 นาที ก็จะเริ่มประกอบพิธีสุมาคารวะเน่อ สะเกล้าดำหัวครูบาอาจ๋ารย์ น้อมรำลึกนึกเถิงคุณูปการของพระมหาเถระ คือพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่นะ แล้วก็พระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า อาจ๋ารย์เจ้าคุณมหาศัพท์เน่อ ทั้งสองท่านนี้เปิ้นเป๋นผู้ตี้ริเริ่มสร้างแนวคิด ตี้จะประดิษฐานพระเจ้าศรีสองเมืองไว้ ณ ม่อนพระเจ้าศรีสองเมืองแห่งนี้นะ อีกทั้งประกอบพิธีสรงน้ำพระธาตุเจดีย์ศรีสองเมือง ก็คือดอยสุเตป แล้วก็ดอยตุงจำลองเน่อ ศรัทธา นะ เอาน้ำไป พระมีน้ำก็ไปปู๋จาเอาน้ำปู้นเนาะ ในโอกาสนี้ก็จึงขอกราบนิมนต์เนาะ พระสงฆ์องค์สามเณรเจ้าทุกรูป เจิญจวนศรัทธาป้อออกตังหลาย ไปร่วมพิธีดังกล่าว เปื้อความเป๋นสิริเป๋นมงคลกับตนกับตั๋วครอบครัว อีกทั้งเป๋นความกตัญญูกตเวทิตาคุณ ตี้มีพระมหาเถระซึ่งเป๋นผู้สร้างเนติแบบอย่างอันดีไว้หื้ออนุชนคนรุ่นหลังสืบทอดต่อไปนะ อันนั้นก็ศรัทธาใผไป มันฮ้อนก้า อยู่บนดอยนี่มันฮ้อนเน่อ ศรัทธาเน่อ ลุ่มซุ่ยๆ หนาวเหมือนกั๋นน่ะ ตุ๊ลุงจะไปนอนบนหลายเตื้อ ตี้ดอยนางแก้วนะ มันยังมันหนาวอีกเนาะ มันลุ่มหิวเนาะ ศรัทธา ลุ่มมันหิวนะ เออ ฉะนั้นก็ไปเน่อ ใผจะไปเปิดโฮงตาน แล้วก็ใผจะไปร่วมทำบุญ เอาดอกไม้ประดับกำหยังก้าเนี่ยนะ ตานดอกไม้ อยากสวยอยากงามอันนั้นก็ติดต่อตี้ท่านมหาสมชาติเน่อ จะตาน เป๋นเจ้าภาพสังชุดละ 1,000 หื้อกับมหาเถระก็ติดต่อได้ ขอตักตังหลายก็มีเนาะ แม่จงดี แล้วก็ชมรมสกาย 62 แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ฟังอยู่ โยมกรกมล จากดอยน้อยพัฒนา หนองหานสันทราย โอ้ อันนี้โยมพัฒนันเน่อ วิจิตรไพศาล แซ่ตั้งนะ ร้านพัฒนัน เปิดเพลงเหมือนเข้าคอยเคียวฟัง เออ ชอบฟังอะ นิกรชายน้อยจากตาจ้างหนองหล่อง บ่ได้ฟังอยู่นะครับ ฮ้อน ได้ไปตากแดดเด้อ แม่ครูเกษินีนะ คบคนพาล พาลจะพาไปหาผิด เออ แต่กะ เออ คบคนพาลนี่มันดีแต๊นะ คนพาลอย่างตี้ว่านะ บรรจง กันทวงศ์ บรรจงนี่เปิ้นเป๋นคนฮับฟังตลอด บางทีเปิ้นก็ส่งกำอู้กำจ๋ามาเหมือนกั๋นนะ ปี้อ้ายไตโหอยู่น้ำดิบเนอเนอะ นะ ไหว้พระ เปิ้นว่ากราบไหว้สา ตุ๊ลุงฟังอยู่เนอะ สุดยอด อันนี้เปิ้นว่านะ เปิ้นสิว่าสุดยอด มันก๋วยเตี๋ยว ยงยุทธนะ ยงยุทธ มณีวรรณ ฟังจากปู๊นเนอะ บ่อแฮ้ว ลำปาง ฟังอยู่ โอ้ ป้อแก่เก่าเนอะ ป้อหลวงสุเมธ ป้อหลวงเสี่ยว สุมาเนอะ นี่ก็ฟังอยู่ตอน ฟังตุ๊ลุงอยู่นะครับเนอะ อันนี้เปิ้นอยู่สันก๋ำแปงปู๊นเนอะ ป้อหลวงสุเมธ อินตะแก้ว แก่เก่านะ โยมแม่สิรินทิพย์ บุญเลิศ ตวยเนอะ ฟังจาก กทม. ปู๊น กรุงเทพฯ แม่เดือนเพ็ญ ทิมหว่าง อันนี้อยู่หนองหาน น้ำบ่อหลวง ฟังอยู่เนอะเจ้า เออ แม่ชีกรณี สายยะเนอะ ฟังอยู่ แต่แม่ปู๊นเปิ้นอยู่อันเวียงป่าเป้า โยมยุพิน หอมมาลา ปีน้อย ฟังจากแม่โยก 104 ฟังชัดเจนดีนะ วัดฝายหิน แม่แดงอำพร แตนดอกไม้จังฟ้อนเนอะ ตุ๊ปีชาไหว้สานะครับเนอะ ตุ๊ปีชาวัดป่าตาลเนอะ เจ้าคณะตำบลม่วงน้อย ไหว้สาตุ๊ปีนะครับเนอะ แม่สายพิณ กัลยา โอ้ ในจังซอ มาเนอะ บุกนะ แม่สายพิณ มอบเวลาหื้อได้ซอหื้อวันเปิ้นฟังนะ แฟนๆ ขอร้อง บุญส่งจากลำปางเนี่ย อันนี้แม่สวยไลจากน้ำดิบน้อยเนอะ กิตติวงศ์ แม่สวยไล เอิ้นไปตางป้อหลวงสายเขาด้วยเนาะ ป้อเล็งสายเขา ป้อเสี่ยวไซเนาะ ป้อเสี่ยวทรัพย์เขา ป้อเล็งถาเขาเนอะ ฟังอยู่เนาะ ดงนิมิตน้ำดิบน้อย แม่อารีจากต้นเปา ฟังอยู่เจ้า พุทธิธรรม คนเดิม ไหว้สานะครับเนอะ นะ จบปอดี ศรัทธา เวลาตุ๊ลุงก็หมดปอดีเหียแล้ว เออ วันนี้บ่ได้เปิดสายอะเนาะ ก็เดี๋ยวก็เปิดสายไปตางปู๊นเนอะ ตางตุ๊นตี้เปิ้นจะมาจัดต่อตุ๊ลุง วันนี้วันศุกร์ เดี๋ยวฟังตุ๊ลุงแดงเนอะ พระครูชลธารพิทักษ์ เปิ้นก็จะมาเข้ารายก๋านต่อจากตุ๊ลุงนี่นะ วันนี้ก็ตุ๊ลุงก็เอาจิปาถะมาเล่าสู่จู้กั๋นฟัง หันหน่อยนี่หน่อยไป ผิดพลาดประก๋านใดก็สุมาอภัย วันพูกนี้ก็ฟังจากเสียงถ่ายทอดเนอะ ก๋านถ่ายทอดจากทีมงานของวัดฝายหิน ตุ๊ปีหนุ่มเขา ตุ๊ปีตะวันเขา ปีหนานถิ่นเขาเนาะ ท่านพระมหาสมชาติเขาเนี่ย เปิ้นก็จะมีก๋านถ่ายทอดเสียง เอา ไม้ลายนะ ไม้สาย อันนี้ต้องได้จ้ะ เจริญปอน ไม่ได้ต่างเช้าก็รู้ โอ้ ยายพรเนาะ เจริญปอนเนอะ เจริญปอน เจริญปอน เออ เปิ้นอู้ อ้าว ก็นำรายก๋านจากลาศรัทธา ก็เดี๋ยวฟังท่านอาจ๋ารย์พระครูตุ๊ลุงแดงเนอะ เปิ้นจะได้ต่อจากตุ๊ลุงนำรายก๋านจากลา พูกก็ฟังกั๋น ถ่ายทอดเสียงเนาะ เริ่มแลงเบิดอะนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ยอง พิจิตร พิษณุโลก พะเยา เชียงใหม่